ซึ่งก็ทำก๋านออกอากาศมาเมินนาน ขยายเครือข่ายไปแปดจังหวัดภาคเหนือต๋อนบนของเฮา ศรัทธาญาติโยม ตังละจังหวัดเจียงใหม่ เจียงใหม่เกือบจะทุกพื้นตี้ทุกอำเภอ เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ลำปูน ลำปาง เป๋นสถานีวิทยุตี้มีเครือข่ายเยอะตี้สุดอยู่ในขณะนี้ ศรัทธาญาติโยม ก็จากก๋านตี้มีป้อเลี้ยงเอียงคำต่างๆ คนเป๋นเจ้าของสถานี ได้หันประโยชน์ก๋านเผยแผ่พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า และหันว่าครูบาอาจ๋ารย์ในเครือข่ายของคลื่นสีขาว เป๋นผู้ตี้จัดรายก๋านมีคุณภาพ มีประโยชน์ต่อผู้ฟังหลากหลายรูปแบบ หลากหลายวิธีก๋าน หลากหลายรูปแบบต๋ามความสามารถของครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์ อาตมาภาพได้รับเมตต๋าจากครูบาอาจ๋ารย์หื้อร่วมเครือข่ายพระนักจัดรายก๋านกับคลื่นสีขาวมา ก็ได้สนองงานรับใจ๊ครูบาอาจ๋ารย์ในหลายๆ กิจกรรมตี้ผ่านมา ก็ได้รับโอกาสจากครูบาอาจ๋ารย์มาโดยตลอดตั้งแต่แรกจ๋นเถิงปัจจุบันนี้ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ในตี้ได้ฟังรายก๋านสารธรรมยามค่ำตี้อาตมาจัดผ่านตางรายก๋านของครอบครัวคลื่นสีขาว ในวันอาตมาจะมีชั่วโมงตี้ครูบาอาจ๋ารย์ได้เมตต๋ามอบมา วันอังคาร ทุกวันอังคาร ศรัทธาญาติโยม 20 นาฬิกาเถิง 22 นาฬิกา ตี้ผ่านมาอาตมาก็พยายามใจ๊เวลาตี้อาตมามีอยู่เนี่ย แบ่งปั๋นหื้อกับครูบาอาจ๋ารย์ตี้มีความฮู้ความสามารถหลายรูปหลายองค์เข้ามาจัดรายก๋านตวยกั๋น บางช่วงบางเวลา โอ้ อันบ่สามารถจะติดต่อเปิ้นได้เพราะงานก๋านเปิ้นหนัก ก็เลยได้จัดเองพ่องอะหยังพ่อง ถ้าติดต่อได้หรือว่าบ่มีงานเร่งด่วนตี้จะใจ๊เวลาเถิง 2 ชั่วโมงออกอากาศ ก็จะแบ่งหื้อกับครูบาอาจ๋ารย์ อย่างต้านอาจ๋ารย์เสน่ห์ กาหลง พระอธิการเสวต ปัญญาวชิโร เจ้าอาวาสวัดบ้านกิ่ว แล้วก็ต้านอาจ๋ารย์ภาวินทรเนาะ วัดชัยเกษม ต้นส้าน เมืองฝาง ได้ออกอากาศร่วมกั๋นตวย แต่ช่วงเดือน 2 เดือนตี้ผ่านมา ฮู้สึกว่า โอ้ ต้านอาจ๋ารย์ตึงสองต้านจะบ่ได้ออกอากาศตวยอาตมา นึ่ง ต้านบ่ว่างพ่อง สอง อาตมามีงานของครูบาอาจ๋ารย์ตี้จะต้องประกาศประชาสัมพันธ์ เลยบ่ได้นิมนต์ครูบาอาจ๋ารย์ตึงสองรูปเข้ารายก๋านตวย แต่ช่วงนี้เนาะ ก็เริ่มมีงานอย่างเบาบางพ่องละ ก็จะได้แบ่งปั๋นเวลาหื้อกับครูบาอาจ๋ารย์ในวันอังคารนะ ทยอยเปลี่ยนสลับสับเปลี่ยนกั๋น แต่จะแจ้งหื้อต้านทราบตั้งแต่ต๋อนเจ๊า อย่างวันนี้แจ้งหื้อต้านเสน่ห์ กาหลงทราบเรียบร้อยว่า บ่าแลงนี้เข้ารายก๋านกำเนาะ อี้นะ ต้านอาจ๋ารย์ก็บอกได้ครับ อาจ๋ารย์มหา บ่าแลงบึดผมจะเตรียมตั๋ว ก็ได้อู้กับเปิ้นว่าอยากจะหื้อต้านอาจ๋ารย์เอาข้าวกา เอาปอนกา อย่างต่างๆ เกี่ยวกับปี๋ใหม่เนี่ยเนาะ มาแบ่งปั๋นกับศรัทธาญาติโยม ต๋อนนี้ก็คงจะรออยู่ตี้สำนักงานเปิ้นแล้วเนาะ อาตมาจะโทรไลน์เข้าไปหาเปิ้น ศรัทธาญาติโยมก็ติดต๋ามฮับฟังเนาะ ตี้ต้านอาจ๋ารย์เสน่ห์ กาหลงจะเข้ารายก๋าน จัดรายก๋านในวันนี้ อังคารหน้าถ้ามีโอกาสก็จะนิมนต์ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์ภาวินทรเนาะ วัดชัยเกษม ต้นส้านฝาง ได้เข้ารายก๋าน ศรัทธาญาติโยมก็คงจะกึ๊ดเถิงเปิ้นเมินแล้วเหมือนกั๋น จะได้มาเตสน์ธรรมปื๊นเมือง เปิ้นเตสน์ม่วนศรัทธา อาจจะขอหื้อเปิ้นเตสน์ธรรมจยสังคหะหื้อกับศรัทธาญาติโยมสักครั้งนึ่งนะ ก็จะติดต่อเปิ้นในวันอังคารหน้า ส่วนวันอังคารนี้ ศรัทธาญาติโยมต้านเจ้าตังหลายจะอยู่กับต้านอาจ๋ารย์เสน่ห์ กาหลง 1 ชั่วโมงเนาะ ศรัทธาตี้ฟังรายก๋านอยู่ในขณะนี้ขออนุญาตจะไปโทรมาหาอาตมาเตื้อเนาะ ฟั่งโทรมาเตื้อ เพราะอาตมาภาพจะใจ๊โทรศัพท์ของอาตมาเนี่ยโทรไปหาต้านอาจ๋ารย์เสน่ห์ กาหลงเนาะ จะโทรไลน์ไปก่อนเนาะ ศรัทธาเนาะ กึ๊ดว่าโทรไลน์คงจะใจ๊ได้ดีเหมือนกั๋น ถ้าศรัทธาบ่โทรมาเนาะ จากนั้นต้านอาจ๋ารย์ อาตมาภาพก็จะได้เข้ารายก๋านในช่วงของ 21 นาฬิกาเถิง 22 นาฬิกา ก็คงจะอู้ข่าวสารงานบุญตี้จะมีขึ้นตี้เมืองฝางของเฮาในวันพรุ่งนี้ วันตี้ 3 เนาะ หลวงป้อใหญ่ต้านพระครูสุจิตานุรักษ์ เปิ้นทำทุกปี๋ สืบจะต๋าหลวงหื้อกับอำเภอฝางของเปิ้น ลูกศิษย์ลูกหาของหลวงปู่นะ จะมากั๋นเยอะในวันพรุ่งนี้ ก็เดี๋ยวอาตมาก็จะอู้ในรายการในช่วงต่อไป เอ้า ช่วงนี้จะโทรไลน์หาต้านอาจ๋ารย์เสน่ห์กาหลงก่อนเน่อ ศรัทธาญาติโยมตังหลาย ติดต๋ามฮับฟังต้านอาจ๋ารย์เสน่ห์กาหลงเนาะ ก่ำลังติดต่อเน่อ ศรัทธาจะไปโทรมาอันตังเบอร์นี้เน่อ ขอจะมีใผ จะไปมีใผโทรมา เอาอาจ๋ารย์ สาธุครับ วันนี้ได้บอกหื้อศรัทธาแล้ว จะได้ฟังข่าวฟังเครืออย่างต่างๆ จากต้านอาจ๋ารย์เสน่ห์กาหลงเน่อ เต็มตี้เน่ออาจ๋ารย์เน่อ ครับผม ครับผม มอบเวลาเลยครับ อู้ได้เลยเนาะครับ ครับผม ได้เลยครับ ครับ ก็ผมเคารพครูบาอาจ๋ารย์เน่อครับ โดยเฉพาะอาจ๋ารย์ต้านมหาสมชาติ ผู้ตี้หื้อโอกาสและเวลา นะ ขอเจริญพรคณะศรัทธาบรรดาอี่ป้ออี่แม่ คนเฒ่าคนแก่เน่อ นักฟังรายการคลื่นสีขาวเป๋นหลักนะ แล้วก็คลื่นหลายๆ คลื่นตี้เกาะลิงก์สัญญาณไป วันนี้ก็ได้มาปะมาปบกั๋น ห่างหายไปเมินเนาะ อี่ป้ออี่แม่เนาะ ฮ้องกะถามหา ตั๊กหา อาจ๋ารย์ได้มาออกก้าเนาะ เวลามันบ่ใค่ตัดกั๋น อี่ป้ออี่แม่เนาะ ถ้ามีลิงก์สัญญาณอย่างพระอาจ๋ารย์มหาสมชาตินะ ก็ได้กะ มันจะได้ เถิงเวลาเฮาก็ต้องฮู้ตั๋วแล้วก็ได้ล็อกเวลา แต่นี่เพราะว่าเป๋นเวลาของต้านพระอาจ๋ารย์ เปิ้นหยิบยื่นมาหื้อ ก็ได้ออกพ่อง บ่ได้ออกพ่อง ได้ปะศรัทธากั๋น เป๋นครั้งเป๋นคราว ไม่เป็นไรนะ อยู่ในก็ได้ฟังอยู่กั๋นโน้นน่ะ คนเฒ่าคนแก่ก็กึ๊ดเถิง วาระดิถีปี๋ใหม่ เปลี่ยน พ.ศ. ผ่านไป อี่ป้ออี่แม่ ผ่านไปละ ก่ำลังเริ่มต้น พ.ศ. ใหม่ และเริ่มต้นสิ่งใหม่ๆ นี่เนาะ บางคนก็ถือเอาวันตี้ 1 กึ๊ดว่าปี๋นี้จะเยียะอันนี้ จะทำอันนี้ จะปฏิบัติแบบนี้ นี่เนาะ จะเริ่มเข้าวัดก็ดี แหม จะเริ่มปรับปรุงตั๋วเก่า เรื่องอาหารก๋านกิ๋นก็ดี นี่เนาะ เรื่องลดน้ำหนัก นี่เนาะ อาตมาภาพไปลองกึ๊ดผ่อนะ บัดนับหนึ่ง ปี๋นี้จะลองลดน้ำหนักผ่อ จะได้ก่อ อยากก่อ ตั้งเป้าไว้ ตั้งเป้าเอาไว้เป๋นหลักบ่ได้ อี่ป้ออี่แม่นะ ตั้งเป้าเอาไว้เป๋นหลัก เฮาเอาตี้ 1 ก๋ำหนดมา เริ่มขยับขยาย หนักเป๋นเบา แล้วพ่องก็ผ่อนตังก๋าน สิ่งมึนเมา เหล้ากา บุหรี่กา คนเฒ่าคนแก่บางคนก็ยังมีอยู่ มันก็เลิกละบ่ได้เนาะ ของบางคนกิ๋นมาแต่น้อย เป๋นบุหรี่กา เป๋นยาอมนี่นะ สิ่งนั้นก็ลดผ่อนลงผ่อ มันก็จะเป๋นสิ่งตี้ดีกับสุขภาพ เพราะเฮาเฒ่าแก่ไปละ หวังอยู่ไปยาวกับลูกกับหลาน ผ่านมานี่กับปี๋ใหม่ บางคนก็กองหาเต็มเนาะ อี่ป้ออี่แม่เนาะ บางคนก็กองหา กองหาลูก กองหาหลาน บางคนก็ได้มา บางคนก็บ่ได้มา บางคนก็ได้ปิ๊กนะ บางคนก็งานติด โอ้ย แม่บ่ต้องห่วงเน่อ หลังปี๋ใหม่ก่อยไปก็ได้ เข้าไปก็ลดนัก ยู้ยัดอัดแอกั๋น ผมจะทำโอก่อนอี่แม่ ผมจะทำวิกก่อนหื้อมันได้ มันก็ได้นัก เพราะว่าบางคนเปิ้นเข้าใจ๋ป้อแม่ ป้อแม่ก็เป๋นอย่างนั้นละ ไอ้น้อย ก่อยมาก็ได้ ก่อยเขาเองก่อน มาบ้านเฮากับมันก็เหมือนกั๋นนั่นเนาะ เนี่ย บางคนมาก็ได้มีความสุขกับครอบครัว บางคนก็ไปมีความสุขกับเปื้อนกับฝูงเนี่ย ลืมป้อลืมแม่ กึ๊ดว่าจะมาหาป้อหาแม่ แต่ก็ก๋ายเป๋นลืมไปเหีย ลืมกำตี้ว่าจะปิ๊กมาหาป้อหาแม่ ลืมไปเหียก็มี เฮ้ มันก็เป๋นจาอั้นไป ได้เขียน อันนี้จะเป๋นจ้อย อี่ป้ออี่แม่นะ เป๋นจ้อยก้อมเหียก่อน จ้อยก้อม อันนี้สำหรับคนตี้ว่าเปิ้นกองหาลูกหาหลาน ลูกหลาน เปิ้นบ้านจิบจิบไก่ โอ้ ถามกั๋น ต๋า ลูกมึงมาก่อ โอ้ มาหมดอะ สามคนสี่คน ไอ้อีก๋าง ละ มาพร้อมหมด เนี่ย บางคนก็มา บางคนก็ โอ้ ละอ่อนมันได้มา มาติดงานของมัน เข้าใจ๋กา เนี่ย คนเฒ่าบางคนก็น้อยใจ๋ น้อยใจ๋ว่าลูกหลานมาหา บางคนอย่างตี้อาตมาว่าตะกี้น่ะ เปื้อเปิ้นทำงาน เปิ้นก็อยากได้เงิน นี่ ช่วงตี้เปิ้นปิด เขาปิด เขาจะมาหลังนั้นก็ได้เอีย เจ้านายเปิ้นเข้าใจ๋ ถ้าคนเฒ่าเข้าใจ๋ก็มีปัญหา บางคนลูกหลานปิ๊กมา ป้อแม่ก้องหาแต๊ มาแต๊บ่เข้าบ้านสักกำ เข้ามาปุ๊บ ยาย เอารถเข้าจอด ปิดกุญแจ หลังไปแอ่ว ไปหล้าตวยเปื้อนตวยฝูงเนี่ย ป้อแม่ดาข้าวดาน้ำมาหวังกิ๋นข้าวตวยกั๋น ได้กิ๋นสักกำ นี่ ปี๋สุดปี๋ จะได้มากั๋นวันสองวัน อย่าไปลืมคนเฒ่าคนแก่เนาะ คนเฒ่าคนแก่ก็มีหัวใจ๋ แล้วคนเฒ่าคนแก่ก็มีความห่วงใยลูกหลานนักตี้สุดอันน่ะ นี่ บางคนก็นั่งขอคันไดก้อมง่อม โอ้ หาลูกหาหลาน นี่ บางคนก็นั่งอยู่คม เกาะหัวหันลูกเปิ้นเอารถมาจอดบ้านสองสามคัน หลานลงรถมาฮับตุ๊ดตั้ม เร็ว ป้อเปิ้น เฮา หวัดดียายก่อนลูก หวัดดีค่ะ หวัดดีปู่ก่อนลูก หวัดดีครับ เนี่ย หวัดดีปู่ หวัดดีตา หวัดดียาย เอานี่ป้า นี่ลูกหลานเปิ้นอด อด ลูกตั๋วมา หลานตั๋วมา บางคนก็น้อยใจ๋ แหมอ่ะ นี่ บางคนก็น้อยใจ๋ จะไปน้อยใจ๋มันอี่ป้ออี่แม่ สิ่งบางอย่างละอ่อนมันก็มีก๋านมีงาน แต่ละอ่อนบางคนก็เกินไป ปิ๊กมาหาป้อหาแม่ มาหาป้อหาแม่สักกำ นี่ ไปทะเลทลายกับเปื้อนกับฝูงเนี่ย กิ๋นแล้วจ๋นเปิ้นลืม ข้าวดาวข้าวดูก อีหลอ ว่าจะนั้นอาจ๋ารย์ ข้าวดาวจะได้ข้าวดูก ก็ข้าวดาว ข้าวดาวน่ะกะ ข้าวดาวข้าวดูก ก็ถ้าเดี๋ยว จิ๊นหมูจิ๊นไก่แล้ว ถ้าเดี๋ยวแง่นกั๋น หมากะแวด ตังหลังคนกะซุมกั๋น ถ้าเดี๋ยวตวยถ้วยตวยจ้อน จี้สะโปกสะเอย ปะตบ ปะตบ จี้ปุ๊กั๋น คนเฒ่าไปสะดุ้งสะเด็น หวังจะได้ปอน ได้ปอนสักกำ ได้กำแจ้งกำปี๋ใหม่ เฮาบ่าหากิ๋น อีหลอ โอ๊ก แจ้งก๋าง คนเฒ่าเป๋นเจียงเป๋นได้ หลับสะดุ้งตื่นเป๋นป๋าเป๋นงูลูก นี่มันก็เป๋นจะอั้นไป เอ๊ะ ลอง นี่เป๋นจ้อยก้อมกั๋นเน่อ นี่ อาจ๋ารย์ คนเฒ่า อาจ๋ารย์บอกหื้อญาติโยมว่าจะไปโทรหาต้านอาจ๋ารย์สมชาติเตื้อ เปิ้นใจ๊อันโทรศัพท์หื้ออาตมาออกอากาศอยู่อี้เน่อ อี่ป้ออี่แม่เน่อ จะไปฟั่งโทรหาพระอาจ๋ารย์มหาสมชาติเตื้อ เปิ้นก่ำลังใจ๊โทรศัพท์ เอาลิงก์ เอามือถือต่อมือถือเน่อ อี่ป้ออี่แม่เน่อ มันจะยาก ถ้าว่าโทรปุ๊บก็จะตัดสัญญาณปู๊น เดี๋ยวคนฟังก็จะบ่ได้ฟังสักกำ ไอ้นั่น บ่ได้ฟังอาจ๋ารย์เสน่ห์กาหลงสักกำอะ เนี่ย เพราะคือ เพราะมันเป๋นก๋านโทรไลน์ต่อไลน์ อี่ป้ออี่แม่เน่อ เปิ้นเอาเสียง เอาไปต่อตัดตี้เครื่องกระจายเสียง แล้วก็สัญญาณของคลื่นนะ เกาะลิงก์ไป มันบ่ได้เกาะโดยตรง อี่ป้ออี่แม่ มันเกาะผ่านโทรศัพท์เน่อ ผ่านโทรหาอาจ๋ารย์สมชาติเน่อ เดี๋ยวถ้าอนุญาตก่อน แล้ว มักมีจะจ้อยหื้อฟังเน่อ จ้อยปี๋ใหม่ ปี๋ใหม่ตี้ว่าคนเฒ่านั่งเฝ้าหาลูกหาหลาน น้ำต๋าย้อยว่าลูกหลานมา อีหลอ เป๋นอย่างใดลองฟังสักหน่อยก่อน อีหลอ แล้วก็จะปันปอนหื้อ เนี่ย ปี๋ไหนก็แล้ว ลูกแก้วสายต๋า แม่น้องลูกมา ปิ๊กคืนเมือบ้าน แม่มานั่งบอก กองเสียงท่านบ่หันลงค้าง บ้านไกลหิมกา ลูกเปิ้นมีนัก ปิ๊กกลับแอ่วบ้านกู้คน แม่รอลูกนา เหมือนเขียดกองฝน ลูกมีหลายคน ตึงบ่มาใก้ โอ้ย เกิดแล้วนั่งนอน กองแต่ใบบ่หัน ลูกไปลูกหัก ตาแป้เหลียวแหง กองดาแต่ตัก มานั่งบี่ไห้คนเดียว นั่งกองอึกนึก ลูกบ่แลเหลียว อยู่ตั๋วคนเดียว หิวใจ๋เสียงทาง พอลูกเปิ้นมา ที่ยวบ้าน พอจะเดินตางปีกว่า ปี๋ใหม่เปิ้นมา ลูกเอยลูกใป๊ ม่วนใจ๋แต่ใบ้ แฟงปันแต่ลูกแม่นี้ พอหาบ่ แม่นั่งกองน้ำ น้ำต๋าย้อยเบา ลูกเอ๋ยสายต๋า แม่ก็แก่เฒ่าลำ ได้หันเจ้านี้จาก กาว่าลูกบ่ฮัก แม่นี่แล้วนะ ลูกบ่ปิ๊กมา แม่หันหน้า นั่งท่าแจ้งเศร้า เมื่อใดลูกข้าจะปิ๊กบ้านมา ลูกจันทร์ เจียมดาเอาของกิ๋นหลายป้าน ลูกเจยบ้านอิ่มต๊อง บ่หวังสิ่งหยัง เงินคำบาทก้องมา บ่หวังลูกเต้าออกมา ขอเพียงลูกฮัก หื้อหันหน้าต๋า ออกจากบ้านมา เมินนานบ่น้อย ปี๋ใหม่ปี๋เหมือน หายไปไหนจ้อย แม่นั่งรอคอยข้าแต่เจ้า เต้ามืดสาโน ได้ปอคืนเล่า โจรขวาย ขาบแจ้งง่ายตอน จีนลาปิดหน้า สลีสาดหมอน ผ้าห่มตี้นอน แม่เกียมไว้หน้า หัวอกหวั่นไหว ปอจะเป๋นบ้า หันลูกเปิ้นมาพร่ำพร่ำ น้ำต๋าจื้มไหล บ่เป๋นฮ้อง น้อยใจ๋ขุ่นข้อง บุญญาสิ้นลมแม่แล้ว ลูกแก้วโบตา ไห้ฮ้องขึ้นมา เสียใจ๋เกินแก้ เสียใจ๋เกินแก้ อินโล อันนี้เป๋นบทจ้อย ลำพันคนเฒ่าง้อมหาลูกหาหลานนี่นะ อี่ป้ออี่แม่นะ ง้อมหาลูกหาหลานก็เป๋นเรื่องปกตินะ คนเฒ่านะ เปิ้นน่ะใจ๋ตี้ตึก ฮักนึกกะตึงลูกตึงหลานเต้าอั้นน่ะ เนี่ย มันตึงมีใผนักกว่านั้นน่ะ ผัวกับเมีย ต๋ายละกั๋นไปก็คือต๋ายละเนาะ ก็ยังห่วงหาอาลัย แต่ลูกเต้าเหล่าหลานเนี่ย เขาฮักในความผูกพัน ป้อแม่เลี้ยงมา ปู่ย่าต๋ายายเลี้ยงมา ก็หวังได้กิ๋นบ่ากิ๋นแฮง มันเป๋นเรื่องของวัฏจักรนะ อุปมาเปรียบเสมือน ล้องัวย่ำฮอยตี๋นงัวฉันใดฉันนั้น องค์สัมมาสัมพุทธเจ้าว่าอั้นลูก ดุจเปรียบเสมือนล้อโคเหยียบ ล้อเกวียนเนี่ยนะ ล้อเกวียนเนี่ยนะ รถนี่นะ เหยียบรอยเท้าโค เฮาเลี้ยงลูก ก็หวังลูกเลี้ยงเฮา แต่ป้อแม่เฮาเลี้ยงเฮามา เฮาลงเฮียนเหีย เอาผัวเอาเมียเฮาก็ลงเฮียนเหีย เนี่ย ก็เหมือนกับใจ๊หนี้ หื้อเปิ้นเจ้า หื้อเปิ้นยืม เนี่ย ลูกเต้าเนี่ยเป๋นเสมือนยืมเฮาไป โดยความบ่ฮู้ตั๋ว หื้อข้าวหื้อน้ำ จะปัจจัย เป๋นเงินเป๋นทองทุกอย่างหื้อไป อันนี้คือมันเป๋นวัฏจักรก๋านเลี้ยงดูกั๋น ปู่ย่าต๋ายาย ป้อแม่ ลูกหลาน วันนั้นเขาก็เป๋นไปอย่างอั้นนะ เรื่อยๆ ไป เป๋นเรื่องของวัฏจักรนะ อี่ป้ออี่แม่เนาะ อันนี้จะปั๋นปอนปี๋ใหม่เน่อ ปี๋นี้เป๋นปี๋งู เป๋นปี๋งูหลวงปี๋งูใหญ่ เดี๋ยวท้ายๆ จะอ่านข่าว นักษัตร นักษัตรหรือว่าคนเกิดในนามปี๋งูใหญ่ หยิบยกมาปี๋เดียวนะ ปกติจะเขียนไว้ 12 ราศี แต่จะว่ามาราศีเดียวเต้าอั้น เนี่ย หื้ออี่ป้ออี่แม่ฟัง คนตี้เกิดปี๋งู คนตี้เกิดปี๋งูใหญ่ เนาะ สีงูใหญ่เนาะ คนตี้เกิดปี๋สี ลองฟังอุปนิสัยลักษณะตั๋วเก่าจะเป๋นคนจาอี้ก่อ ตรงก่ำตรงเบอร์หนึ่ง ลองฟังเนาะ เอา วันนี้จะปั๋นปอนปี๋ใหม่หื้อก่อนเนี่ย ในนามคลื่นสีขาวเนาะ อี่ป้ออี่แม่ ในครูบาอาจ๋ารย์หลายๆ รูปนะ หลายๆ ท่านตี้เปิ้นจัดรายก๋าน อาตมาภาพก็ใจ๊กำค่าวนี่เป๋นกำปอนแตนเน่อ เป๋น สคส เน่อ วาระดิถีวันปี๋ใหม่แล้ว ปี้แก้วน้องแก้ว คนฟังรายก๋าน เปลี่ยน พ.ศ. ใหม่ สุขเกษมสาร เน่อวงศ์วานป้อแม่แก่เฒ่า เป๋น สคส จากสาธุเจ้า คลื่นสีขาวเฮาท่านไทย ครูบาอาจ๋ารย์ หลายรูปปันไว้ รวมเป๋นค่าวกำซอ ส่งเถิงคนฟัง เปลี่ยนปี๋ พ.ศ. หื้อยกมือยกไหว้กั๋น อยู่บ้านนา ปี๋งูหลวง นักษัตริย์แม่นมั่น แผ่ฟังฟานทั่วทิศ ทำหยังอันใด สมใจ๋กึ๊ด บ่มีเครื่องข้องหมองมัว ปั๋นปอนปี๋ใหม่ ตึงเปิ้นตึงตั๋ว เหมือนดังครอบครัวเฮือนเดียวอยู่สร้าง คลื่นสีขาวธรรมะแต่งสร้าง เอาปอนมาไว้ มาไว้ หื้อได้สุขใจ๋ ความตุ๊กข์ยากไร้ หื้อคลายจากเสี้ยง เอาอาเป๋นข้อเจ็บแข้ง เจ็บหัวมัวต๋า อย่าได้ติดมา จากปี๋เก่าอันสุขเกษมใจ๋ สิ่งร้ายอย่าคัน ขอหื้อม่วนงันยิ่งเล่า เฒ่าแก่สารา มีลูกหลานก้ามดูแลขอเฝ้า คืนวันหื้อลูกปี้หลานฮักกั๋นแป๋งกั๋น บ่มีรำคาญ สะแหมงแตกฮ้อง หื้อได้ร่ำรวย เสื้อผ้านุ่งย้อม แหวนเพชรสร้อยทองมีนัก ใผก็อินดู หมู่ตู้ใฝ่ฮัก สมกำปอนขอ ปั๋นมามีอายุ 120 วรรษา สาลีตี้ข้า วันปี๋ใหม่แก้ว วันปี๋ใหม่แก้ว อีโล เอามาปั๋นหื้ออี่ป้ออี่แม่ หื้ออยู่ดีตี้ข้านะ เอาตี้เปิดฟังแจ้วแจ้ว คลื่นสีขาวดู หลายสัญญาณตี้เปิดฟังไปตังเมืองแป้ เมืองน่าน พะเยา เจียงฮาย ลำปาง ละปูน เจียงใหม่ แม่ฮ่องสอน พดไปปู๊น แถวเมืองตาก เมืองตืนปู๊น นี่ มีหลายตี้ ถ้าเปิ้นก็ลิงก์สัญญาณไป ปันไปโลด อันนี้คือความปรารถนาดีจากเราพระสงฆ์ครูบาอาจ๋ารย์สังฆเจ้าคลื่นสีขาว ก็ไปวัดฝายหินก็ดีเนาะ วัดห้วยตองสักก็ดี เวียงป่าเป้าเรดิโอเมืองน่านนี่ก็ดี ตี้อี่ป้ออี่แม่จั่งเกยโทรเข้ามาน่ะ ตี้เปิ้นฟังรายก๋าน ตังแม่ใจ๋เนาะ ตังแม่ใจ๋ อี่แม่ยายอย่าง โอ้ จั่งโทรมา บ่ลืมเนี่ย กับตังเมืองน่าน เมืองน่านก็โยมป้อหนานอย่างฮู้เนาะ เปิ้นจั่งโทรมานะ ช่วงก่อนๆ อันนั้นก็เป๋นเรื่องของก๋านปั๋นปอนนะ เป๋นเรื่องของก๋านปั๋นปอน หื้ออยู่ดีมีสุข วันปี๋ใหม่ ตึงเปิ้น ตึงตั๋ว ตึงเฮานะ ปี๋นี้เป๋นปี๋งู อี่ป้ออี่แม่ ปี๋งูใหญ่ หรือปี๋พญานาค อี้ตะเนาะ เปิ้นว่างูใหญ่ เป๋นปี๋พญานาค ในนักษัตริย์ หรือว่าในความเจื้อของศาสนาพุทธ หรือพราหมณ์ก็มีเหมือนกั๋น พญานาคหมายเถิงว่าเป๋นสัตว์ตี้มีบารมีแก่กล้าเหมือนกั๋น อยู่ก้ำโบราณพุทธศาสนา อี่ป้ออี่แม่เกยหัน ต๋ามวัดต๋ามวาเนาะ ว่าเจ้าฟ้าปันลม อันตี้ก็เป๋นพญานาค เป๋นปี๋งูใหญ่ ลักษณะงูใหญ่ เป๋นงูตี้ หื้อความสำคัญกั๋น เอ้อ โยมป้อสมควรโทรเข้ามา เฮ้ย อาจจะฟังรายก๋านจ๊ะ จัด วางไปอย่า เฮ้ย สักบึดกะโทรหมดเนาะ อ่ะ นี่ปี๋งูใหญ่บ่อยแม่ ใผใค่ฮู้อะ นามงูใหญ่ลุกตี้ไหนมาเกิด อ่ะ วันนี้ยกหื้อกับปี๋งูใหญ่นะ ปี๋อื่นๆ บ่ต้าน้อยใจ๋ รอถ้าพระอาจ๋ารย์เปิ้นฮ้องมาก่อนจะฟังเนาะ วันนี้จะอ่านปี๋งูใหญ่หื้อฟังก่อน คนตี้เกิดปี๋งูใหญ่ อี่ป้ออี่แม่ หรือปี๋สีนะ ปี๋สีงูใหญ่ ไส้งูน้อย ภาคกลางเรียกว่าปี๋มะโรง แน่ มะโรง นี่เนาะ หรืองูใหญ่ สิทธิการิยะ คนเกิดปี๋งูใหญ่ลุกไหนมาเกิด ฟังเน่อ อี่ป้ออี่แม่เน่อ ลักษณะเป๋นคนอุปนิสัยอย่างใด อันนี้เป๋นพรหมจาตินะ อาตมาภาพได้ มาจากของสำนักหลวง ตี้เปิ้นมีสืบๆ กั๋นมา เป๋นของภาคกลางนะ แต่อาตมาภาพก้อนใก้มาเป๋นค่าวกำเมือง นี่ เป๋นค่าวกำเมืองว่าคนเกิดปี๋นี่ลักษณะเป๋นอย่างใด ลุกไหนมาเกิด ปูเก๊าอะหยังจะดีแก่ตั๋วเก่า เยียะอย่างใดจะมีโจคมีลาภ ดวงพระพักตร์ พระพฤหัส พระศุกร์อยู่ตี้ไหน อันนี้มันจะเป๋นก๋านดูดวงในป้ออี่แม่ คือเป๋นก๋านเล่ากำเนิดคนเกิดปี๋สีเน่อ ยกหื้อปี๋เดียว เพราะปี๋นี้เสวยปี๋สีหรือปี๋งูใหญ่ ใหญ่ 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 แล้ว อี่ป้ออี่แม่ลองฟังผ่อเน่อ คนปี๋อื่นๆ บ่ต้องน้อยใจ๋ รอถ้าพระอาจ๋ารย์เปิ้นฮ้อง จะเล่าหื้อฟังก็ได้เนาะ วันหลังเนาะ อ่ะ ฟังเน่อ สิทธิการิยะ งูใหญ่ปี๋สี จักไขว่าตี้ฟังไปตั๋วหน้า เป๋นเตวดาป้อจายเจ้าข้า ธาตุทองนี้ข้าบอกไว้ เป๋นเตวดาป้อจายน่ะ ลงมาเกิดเน่อ เป๋นคนธาตุทอง บ่ใจ้ธาตุดิน ธาตุทราย ธาตุไม้ อย่างเงี้ย อย่างเป๋นคนธาตุทอง ธาตุทองนี้ข้าบอกไว้ มิ่งขวัญตั๋ว ภาษากลางว่ามิ่งขวัญ คนเมืองเฮาอะ ขวัญ นี่ ขวัญเก๊านะ มิ่งขวัญตั๋วสิงอยู่ต้นไม้ ก็ใฝ่ว่าอั้นแต๊นา ครับตึงต้นงิ้ว หมอหนบอกจา เอาก๋ำเนิดมาอกพรหมว่าอั้น น่ะ คนใดเกิดปี๋งูใหญ่ คือไหว้ ก็ ไอ้ ก่อมอั้นก็เอาผ้าเจ็ดสีมัดเก๊างิ้ว ก่อมอั้นก็ไปไหว้เก๊างิ้ว อี้ละ เปิ้นว่านะ คนแต่ก่อนนะ ลุกจากหน้าอกของพระพรหมลงมาเกิด นี่ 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 เป๋นต้นงิ้ว เป๋นต้นงิ้วแดงก็ได้ งิ้วตี้เฮายัดหมอนก็ได้ อี่ป้ออี่แม่นะ บางคนไปไหว้ ก็ได้โจคได้ลาภ เนี่ย มันเป๋นเรื่องความเจื้อ นี่นะ หมอหนจาเอาก๋ำเนิดมาอกพรหมว่าอั้น ดาวพัดเป๋นปาก อยู่ในบ่อกั๋น นะ อยู่ในบ่อกั๋น จ้างจาอู้กำเก่งแต๊ คารมคมคาย ใผเถียงบ่แป๊ ปากเป๋นเอกอั้น จากำคนใดฟังอู้ จ้างไหลโตยต๋าม นักปราชญ์แห่งกำ อู้จ้างจ้างอู้ แหม คนเกิดปี๋งูใหญ่เป๋นคนตี้อู้จ้างจ้างอู้ บางคนว่า เปิ้นฮ้องว่าเป๋นคนตี้หลบเก่ง เป๋นคนตี้ฮู้ตันคน ใผอู้บอก กูฮู้แล้ว มันทำมาอู้บอกใส่กู แย่ เถียงใผเถียงแป๊ก็คือว่าจ้างแกะ จ้างหักลำ เปิ้นว่าจะอี้จะอี้ เอ้า บ่ถูก นี่ว่าไปเลยหักลำ เถียงเลย บ่ใจ้ว่าเถียงกั๋น อุ่นวะอุ่นไว้เนาะ เปิ้นฮ้องว่าหักลำ ฮู้ตันคน นี่ เป๋นคนจ้างอู้ เป๋นคนอู้จ้าง นี่นะ ดาวพระพัดเป๋นปากนะ พระพัดเป๋นครูลูก ดาวเสาร์เป๋นใจ๋ ใผบ่ต้องสู้ ใจ๋แข็งหนักแน่นหลักมัด นี่ ใจ๋แข็งหนักแน่น โกรธง่ายหายเร็ว ซื่อสัตย์แต่ตั๊ก มีเจิงก๋านอู้เป้าคน ไล่วอกเจิงนัก เล่ห์เหลี่ยมปอต๋น ฮู้วอกตันคน ใผบ่อาจสู้ โอ้ย ตรงนั้นแน่นอนอะ ปี๋งูใหญ่ เป๋นปี๋ตี้ปิ๊ดเหลือเปิ้นหมดในบรรดา 12 ราศี หมู่อื่นเป๋นสัตว์ใหญ่ จ๊างเป๋นสัตว์ใหญ่เหมือนกั๋น แต่มีปิ๊ด แต่พญานาคหรืองูนี่เป๋นสัตว์ตี้มีปิ๊ด เป๋นคนตี้ฮู้ตันคน ไล่วอกคนตัน ซื่อสัตย์หนักแน่น โกรธง่ายหายเร็ว นี่ พระเสาร์นะ พระเสาร์นี่เป๋นใจ๋นะ วอกตันคน ใผบ่อาจสู้ ตี้นั่งอังคาร ใจ๋หาญต่อสู้ หุมความสบายยิ่งนัก แห่คนจ้างหลงใหล ใผหันก็ฮัก เสียทีเป๋นคนชอบเมา ไอ้แหมแล้ว เป๋นคนตี้นั่งพระอังคาร อังคารนี่เป๋นวันเฮงในเปิ้นหมด อังคารเข้ามานั่ง ถ้าอย่างวันอังคารจะแป๊หมดนะ เพราะว่ามันเป๋นวันใหญ่ เพราะเป๋นตี้นั่งของเฮาอยู่แล้ว แหกอย่างวันอังคาร ทำอย่างวันอังคาร มงคลแป๋งบ้าน ปลูกผักปลูกไม้ เนี่ย อันเนี้ยมันเป๋นลักษณะ เป๋นก๋านล้วงดวงโหรในป้อแม่เนาะ อ่ะ เสียอย่างเดียวเนี่ย เสียทีเป๋นคนชอบเมาเนาะ หันใผก็ฮัก ลักชอบเมาเขา เปื้อนนักเป๋นเงา บ่ได้อดกลั้น นี่เฮาหันเป๋นคนเสียที เป๋นคนขี้เมา เปิ้นอู้ม่วนจ๋าม่วนในหน้าไหลตวย เป๋นคนเมา เมาคนนั้นคนนี้ แต่แต๊จ๊า แต๊จ๊าก็ฟังเกิ่งเดียว อี่ป้ออี่แม่น่ะ โอ้ พระอาจ๋ารย์นี่ว่าเปิ้นเลยฮะ ไอ้โลก ยามหนุ่มยามก๋ำใผบ่ฮู้อะเนาะ เฒ่ามามันก็มีอะเรื่องจะอี้ บ่ต๋ายอดกลั้น คือเป๋นคนเนี่ย มีเปื้อนมีฝูง เปื้อนนักเป๋นเงา ก็คือว่าเป๋นคนตี้มีคนสู่ๆ สาวๆ ไปไหน เปิ้นเลี้ยงเปิ้นดู เปิ้นเอาใจ๋ใส่ บ่ต๋ายอดต๋ายกลั้นนี่ บ่ต๋ายอดกลั้น ดาวติ๊ดดาวศุกร์ เป๋นมือสองข้าง อันนี้เนี่ยยังจะมันเน่อ ดาวติ๊ดดาวศุกร์ เป๋นมือสองข้าง เยียะก๋านทำงานมันแต๊นี่ บ่ใค่จับลายอย่างเปิ้นไล่แย่ หยิบซั่วหยิบตังบ่เมิน นี่ลอ เป๋นแม่กระเชอก้นหลัวนะนี่เปิ้นว่านะ มันนี่แต๊ และเยียะหยังบ่เมิน เยียะหั้นหน่อย หั้นแล้วจั่วหั้น หั้นแล้วจั่วหั้นนี่ สานหิงแล้วจั่วจ๋ำ นี่แหละ สานจ๋ำเล่มแล้วจั่วข้องเนี่ย แต่จ้าง แต่ว่าเยียะหยัง รอบแลบรอบแลบ เนี่ย มันเป๋นจะอั้นแต๊ จะอั้นแต๊จ๊ะ ไปลักไขหัวเน่อ ไปลักโขดในใจ๋นะ ว่าไปต๋ามโหรา อี่ป้ออี่แม่ อาตมาบ่ได้เอามาว่าคนเดียวนะ มาแต่งเป๋นข่าวบ่ได้ ดาวติ๊ดดาวศุกร์ เป๋นมือสองข้าง เยียะก๋านทำงานมันแต๊ บ่ใค่จับลาย อย่างเปิ้นไล่แย่ หยิบซั่วหยิบตังบ่เมิน ถ้าเป๋นป้อจายเนี่ย ปากว่ามือเถิง เป๋นแม่ญิงเลิศ เสน่ห์มีน้อย เป๋นป้อจายนี่มือโวยน้อย ปากว่ามือเถิงแล้วเป๋นแม่ญิงเนี่ย มีเสน่ห์แต่น้อยๆ เสน่ห์บ่นัก ดาวปุธดาวจันทร์ เป๋นตี๋นไขว่ห้อย ดาวปุธกับดาวจันทร์เป๋นตี๋นสองข้างเน่อ จ้างหุมประลองความฮู้ ชอบขีดชอบเขียน หมั่นเพียรร่ำฮู้ จ้างจ๋าจ้างอู้คนฟัง อย่างตี้ว่าตะกี้นะ หื้อกำลังใจ๋กับคนมาถาม จ้างแนะจ้างนำคนอื่นจื้นหน้า คือเป๋นตี้ปรึกษาคนอื่นได้ แก้ปัญหาคนอื่นได้ อู้หื้อคนอื่นเข้าใจ๋ในปัญหานั้น เคลียร์ปัญหาได้ แหม คนจะอี้ต้องเป๋นแก่บ้านก้า เป๋นผู้นำก้า เป๋นผู้ช่วยก้า อย่างนี้นะ เป๋นคนตี้แก้ปัญหาหื้อคนอื่นได้ นี่ จ้างแนะจ้างนำคนอื่นจื้นหน้า คนเกิดเดือน 6 เดือน 7 เดือน 5 ฟังเน่อ ใผตี้เกิดมันต่างอารมณ์ในป้ออี่แม่ บ่ใจ้ว่าว่าโดยรวมนะ เอาตี้ว่าตะกี้น่ะก็มีส่วนนึ่ง แต่ว่าคนตี้เกิดเดือน 6 เดือน 7 เดือน 5 นี่ เป๋นงูนาคามีฤทธิ์นี่ บริวาร แป๊หมู่อมิตร วาสนาค่อนใหญ่โต นี่คนตี้เกิดเดือนเนี่ย ส่วนมากจะได้เป๋นคนใหญ่คนโต วาสนาเปิ้นนัก มีต๋ำแหน่งยศอำนาจอักโข สูงดังมโน ใจ๋กึ๊ดใจ๋สร้าง ก๋านค้าก๋านขายอย่าได้กึ๊ดอ้าง ขาดทุนขาดงานยิ่งนัก เนี่ย เปิ้นเกิดปี๋งู เฮาเกิดปี๋งู หมอนั่นอย่ามาล่ำมาโดย หมอนี่อย่ามีต๋ำแหน่ง เนี่ย คนเกิดเดือนอะเนี่ย ตี้ว่าตะกี้ เดือน 6 เดือน 7 เดือน 5 ของปี๋งูหลวงนี่นะ อันนี้ไปตั้งฮับราชก๋าน นี่ ไปตั้งมีต๋ำแหน่ง มียศ มีหยิ่ง มีขิง มีแง่ง แต่ก๊าขายมันดีขาดทุนเน่อ นี่ ยิ่งนัก เข้าเนื้อเข้าหนัง กำไรขาดยับ ต๋ามกำหนอันตวยมา เกิด 8 9 10 นี่ เกิดเดือน 8 เดือน 9 เดือน 10 เป๋นงูอาจต๋า งูเหลือมพญา ภาพออกว่าอั้น อันนี้เป๋นงูพญาเลี้ยงไว้ เป๋นคนมีกรรม หากิ๋นเสี่ยงทาน ลำบากลำพังยิ่งนัก โอ้ย จะตุ๊กข์น้อยเนาะ คนเกิดเดือน 8 เดือน 9 เดือน 10 ของปี๋งูหลวงนี่นะ เป๋นราชก๋านคนจ้างบ่ตรงครับเนี่ย ตุ๊กข์ใจ๋หลิ่งคอนก๋ายา คนเล็กเด็กใจ๊ นักได้อาสา ทำงานนี่กาบ่สมก้าจ้าง จะก๋ายเป๋นคนตี้เป๋นเบื้องหลังคนอื่นนะ คนเกิดเดือนนี้นะ เถิงจะเป๋นเจ้าเป๋นนายก็ยังโดนเจ้านายเนี่ยบีบบังคับ หันก่อ ทำงานเต็มตี้ได้เงินน้อย แย่ มันจะอิดไหน บ่สมก้าจ้าง คนเกิดเดือนเกี๋ยงนะ เดือนเกี๋ยงคือเดือนอะหยังตี้ว่าแล้วไปนะ เดือนเกี๋ยง 11 ว่าอั้น 12 แหมกำตี้นั้น นี่คนเกิดเดือนเกี๋ยง เดือน 11 เดือน 12 เป๋นพญางูเห่าปิ๊ดนักล้ำ เด็ดเดี่ยวใจ๋ป้ำนักเลง นี่ดุ เฮ้ย อู้หมู่เรื่องยิ่ง อีหลอ อู้หมู่เรื่อง อู้หมู่เรื่องก็ห้าวกั๋นเนาะ เอี่ย เป๋นคนตี้ใจ๋เด็ดปากเด็ด เป๋นคนใจ๋ป้ำนักเลง ใจ๋บุญยิ่งนัก บ่ชอบข่มเหง นิสัยนักเลง หุ้มจ้วยเจ้าบ้าน แหม คนเกิดปี๋งูใหญ่เดือนเกี๋ยงนะ 11 12 ใจ๋นักเลงเด็ดเดี่ยว หุ้มจ้วยเจ้าบ้าน ทะลุดุดัน นี่ ทะลุดุดัน ชอบจ้วยเจ้าบ้าน ทะลุดุอัน บ่เก่งบ่ย้าน อำนาจมนต์ดำแฝงไว้ เนี่ย เป๋นคนถือคาถาดีเน่อ ใผก็กั๋วเก่ง นบยำรับใจ๊ ถ้ามียศใหญ่ดีแล ซื่อสัตย์เตี้ยงตรง ชีวิตหวนเห ยามน้อยนักแก่ ตุ๊กข์ยากปากห้อย โลกระดับคนเกิดดีว่าตะกี้นะ เด็ดเดี่ยวเก่งขามดีแต๊ คนเกิดเดือนเกี๋ยง เดือน 11 เดือน 12 นะ ยามน้อยนี่จะตุ๊กข์น้อยเน่อ บ่ได้อยู่บ้านอยู่จอง แต่เป๋นคนตี้มีอำนาจในตั๋ว นี่ ถืออะหยังก็ขึ้น ตั๊กกะรองคาถา เตี้ยงตรงหวนเห ยามน้อยนักแก่ ตุ๊กข์ยากปากห้อย เดือนยี่ สี่ สาม งูดินก้าวถอย เดือนยี่ เดือนสี่ เดือนสาม งูดินก้าวถอย คนมีปัญญา แต่ตั๊กเป๋นสลาดสลเหลว ปราดเปรียวยิ่งนัก ทำงานใจ๋ตั้งมั่นคง แต่ว่าชีวิต บ่อับบ่จ๋น จ้างหุ้มเป๋นคนรำคาญเต้าอั้น นะ ไปบ่าหุ้มคนหลายเต้าหื้อหอ คนเกิดนี่นะ เดือนยี่ เดือนสี่ เดือนสาม เป๋นงูดิน เนี่ย เก่ง แต่ยังบ่สลาดสลเหลว แต่แบบคนบ่าหุ้มคนหลาย เฮ้ย คนไหนนักเข้านักเข้าหนีเหีย เหีย ปี๋สี่นัก ตั๋วหลวงเล่าสร้าง ขอจบเอวังเต้านี้ โลยไปแม่ ได้ฟังตะกี้ อ้อ ตรงพ่อง ตรงพ่อง ใผจะไปว่าเน่อ อันนี้เป๋นทำนายต๋ามลักษณะโหรา หนังสือพรหมจาริย์นะ อาตมาภาพเอามาแต่งเป๋นค่าว ต๋ามหลักต๋ำราตวยลักษณะคนเกิดปี๋สีงูใหญ่ปี๋เนี่ย คนวันติ๊ดคืองู พญานาคบริวารนัก เป๋นใหญ่กว่างูทั้งปวง คนตี้เกิดปี๋งูใหญ่วันจั๋นทร์ งูสาธารณะ มักอาภัพอับโจค บ่ถ้าไปเสี่ยงโจคเสี่ยงดวงมันนะ ต่อสู้ผจญด้วยตนเอง เปิ้งคนยาก เปิ้งใผก็บ่ใค่ได้ ต้องเก่งด้วยตั๋วเอง นี่ อาภัพอับโจค คนเกิดปี๋งูใหญ่วันอังคาร งูปิดร้าย มักเย่อหยิ่งทะนงตน หัวแข็ง ฟังใผ ยิ่งแนะยิ่งนำยิ่งซอบ หล่อเฮ้ย มันซอบโม้โม้อี้นะ เถิงจะตรงก็จ้าง นะ เป๋นคนยอมฮับคนยาก แหม คนเกิดปี๋สีวันปุ๊ด งูถูกตัดหัว มักจะถูกรบกวนความลำบากต่อตนเองเสมอ ก็คือปี้น้องน่ะ ลูกกับปี้กับน้องเน่อ คนเกิดวันปุ๊ด ปี๋สีนี่นะ ลำบากกับปี้กับน้อง คนเกิดปี๋สีวันพฤหัส เป๋นงูมีกรรม คนมักกลั่นแกล้ง มักอดๆ อยากๆ บ่สู้ดีเต้าใด นี่ นี่จะลำบากหน่อย คนเกิดปี๋งูใหญ่วันศุกร์ งูหลังหัก มักขี้โรค กระเซาะกระแซะ บ่ค่อยดี พยาธิในตั๋วนัก เป๋นคนตี้เกิดปี๋งูใหญ่วันศุกร์ คนเกิดปี๋งูใหญ่วันเสาร์ งูเจ้าตี้ งูเตพเจ้า มักจะสำเร็จสูง มีคนอุปถัมภ์ค้ำจู เนี่ยหยังก็สำเร็จ สำเร็จทุกอย่าง อันนี้คือลักษณะอี่ป้ออี่แม่ โอ้ ได้ฟังข่าวตะกี้ ข่าวตึงอะไหล่ คนเฒ่าคนแก่ง่อมหาลูกหลาน แล้วก็มาข่าวปั๋นปอนในนามคลื่นสีขาว แล้วก็ในนามปิงผู้ใหญ่ นามปิงผู้ใหญ่ได้อู้หื้ออี่ป้ออี่แม่ฟัง ลักษณะปิงเนี่ยเป๋นปี๋งู หันก่อ อะหยังจะลื่นไหล อะหยังจะสำเร็จก็ถือว่าสำเร็จ คนได้เสวยปี๋นี้ก็ถือว่าเด่นอยู่ ดวงดีดวงเด่น อี่ป้ออี่แม่เน่อ ได้ฟังรายก๋าน ตะกี้ก็ได้ยื่นหื้อไปละ เนี่ยคือเป๋นข่าวสอนใจ๋ตวย เป๋นข่าวหื้อก๋ำลังใจ๋ตวย เป๋นข่าวอะหยังตี้อี่ป้ออี่แม่ได้มีความอบอุ่นหัวใจ๋ ฟังแล้วมีความสบายใจ๋ตวย บ่ใจ้ร้ายเหียตึงหมด บ่ใจ้ดีเหียตึงหมด มันเป๋นความเจื้อ หรือว่าก๋านตี้เปิ้นเขียนขึ้นมา อาตมาภาพเลยมาก้อนใก้เนาะ อี่ป้ออี่แม่เนาะ คนฟังรายก๋านตี้เปิ้นกึ๊ดเถิงเนาะ ใผจะโทรหา ตะกี้ป้อสมควรโทรหาละกำนานากี้นะ วางไปเหียเฮ้ย วางไปเหียเฮ้ย ฮะ เบอร์โทรเนาะ อี่ป้ออี่แม่เนาะ ถ้าคนใดจดตันก็จดเน่อ จดตันก็จดเน่อ จะได้บอกหื้อ 087 1820625 อันนี้เบอร์โทรนะ อี่ป้ออี่แม่เน่อ 0871820625 เบอร์โทรของพระอาจารย์เสน่ห์กาหลง อี่ป้ออี่แม่เน่อ อันนี้เป๋นเบอร์โทรตี้ใจ๊ประจ๋ำ ประจ๋ำ ติดต่อก๋านติดต่องาน หรือว่าอะหยัง จะใจ๊เบอร์นี้เบอร์เดียวนะ คนเฒ่าคนแก่ อี่ป้ออี่แม่เนาะ อันเนี้ยได้ฟัง ได้ฟังแล้วข้องใจ๋ หรือว่าบ่สบายใจ๋ตรงไหนก็ถามได้เนาะ แต่ฟังแล้วเกิดความม่วนใจ๋ โอ้ ก็ทักทายกั๋นมาได้ อ่ะ สดเข้ามา ป้อสมควรมาแต๊เฮ้ย เจริญพรโยมป้อสมควร ครับ ฟังอยู่ครับอาจ๋ารย์ เออ ปี๋คนเกิดปี๋วอกมันดีก่อครับ โอ้ ปี๋วอกวันหน้า วันหน้า มันปี๋มันเตี้ย ปี๋นี้มันปี๋งูอยู่ ปี๋วอกไปหั้นก่อน แต่มีหมดอะข่าวนะ ข่าวผมมาจากไอ้นี้ เรื่องก๋ำลังใจ๋ท่านอาจ๋ารย์ด้วยเนอะ ครับ ป้อสม เรื่องเขาต่อเด้อ ไหว้สาครับ เออ ก๋ำลังใจ๋ครับ ไหว้สาครับ ครับ เจริญพรเนอะ โอ้ ไปด่วนมาด่วน ป้อสมควรบัวขอน ไปด่วนมาด่วน อันนี้ป้อสมควรอาจจะเกิดปี๋วอกนี่ ไปว่าปี๋วอก บ่ได้ว่าปี๋สันอีกอะ เห็นบ่ ปี๋สัน ปี๋สันปี๋เทอนี่นะ ปี๋วอกนี่สิจะ อันนี้น้อยจ้ะ ปี๋วอกปี๋นี้นะ เออ กับปี๋งู มันก็ยังแหมหลายปี๋อยู่นะ อันนี้เขาเป๋นลักษณะราศี อ่ะ อี่ป้ออี่แม่ได้ฟัง อ่ะ บางตี้ก็ชัดเจน บางตี้อาจจะบ่ชัดเจนก็ได้ เพราะมันเป๋นก๋านเกาะจากเสียงจากไลน์เนาะ มันจะกระท่อนกระแท่น หรืออาจจะได้ยินบ่เต็มตี้ก็ได้เนาะ อี่ป้ออี่แม่เนาะ นี่คือรายก๋านเนาะ ตี้เข้ามาร่วมกับพระอาจ๋ารย์มหาสมศักดิ์เนาะ อี่ป้ออี่แม่เนาะ ปี๋ใหม่แล้วเนี่ย อย่างใดจะหื้อมันสมหวังเนี่ย อย่างใดหื้อสมความตั้งใจ๋ อย่างตี้อาตมาภาพว่าต้นรายก๋านตะกี้น่ะ ตั้งเป้านะ ตั้งเป้าไว้ในใจ๋ ตั้งเป้าไว้ มีเป้าหมายไว้พุ่งชน นี่แหละเปิ้นว่า มีไว้เพื่อความ เอื้อมหื้อเถิง ดึงหื้อได้ นี่ แล้วไปหื้อรอด อันนั้นก็คือความของก๋านตั้งตั๋วหรือตั้งชีวิตเนาะ เอาสายต่อไป ใผตังใดไม่ฮู้เด้อ เจริญพร เจ้า พระอาจ๋ารย์เจ้า สาธุ โยมแม่ ตังใดเจ้า บ้านแม่งอนขี้เหล็ก เมืองฝางเจ้า อ๋อ เมืองฝางนะแม่นะ ลูกบ่าวเกิดวันตี้ 1 พฤศจิกา เป๋นวันนั้นเนี่ย เปิ้นใหญ่ๆ เนี่ยนะเจ้า อ๋อ 1 พฤศจิกา พฤศจิกาเป๋นเดือนมัน มกรา กุมภา มีนา เมษา วันจันทร์นะเจ้า มันต้องนับเดือนแหมแล้วแหม มันเป๋นนับเดือนแหมเนาะ ฮะ มันนับเดือนแหมเลยแหม พฤศจิกา ธันวา มันเป๋นเดือน เป๋นเดือน 1 พฤศจิกา เป๋นเดือนนี้เนาะ เดือนนี้จ้ะ นะ ตะกี้น่ะ จ้ะ เดือนนี้จ้ะ นะ ตะกี้นะ ได้อ่านไป ว่าเป๋นพรหมจารีในป่อยแม่นเนาะ ว่าเป๋นพรหมจารี เออ เป๋นวัน อ้าว สาธุเนาะ โยมแม่เนาะ ไหว้สาเจ้า สาธุ สาธุ เจริญพร ม่สายทองบ้านโป่ง ขอบคุณหลายๆ เด้อ จ๋ำจื้อเจ้า เออ จ๋ำใจ้กั๋น จ๋ำเบอร์ได้เจ้า โอ้ย แม่จังฟังคลื่นลำปางบ่อย เออ ชัดเจนดีเจ้า ข่าวก็ โอ้ โยมแม่เถิงชอบในข่าวนี่นะ อันนั้นหัน นั่นหันตี้พระอาจ๋ารย์ถ่ายแม่ลงเนี่ยก็ โอ้ เป๋นน่ะ ตี้แม่เสียงอย่างคนหนุ่มนะ ฟังข้อที่เจ็ด เจ็ดห้านี่ชัดเจน อ๋อ สาธุนะโยมแม่เด้อ สาธุ สาธุ สวัสดีปีใหม่ สวัสดีปีใหม่เด้อ โยมแม่เด้อ อันนี้ก็โยมแม่สายทองบ้านโฮ่งละปูน วันนั้นหันพระอาจ๋ารย์สมชาตินะ ถ่ายลงตี้แม่อันข่าวเรื่องอะหยังวะนะ ข่าวหันกอมนึ่ง เอ้า เป๋นว่าตั๋วแต๊เปิ้นก็ เป๋นคนสูงวัย แต่ว่าเสียงเปิ้นเหมือนกับคนหนุ่มเนาะ เสียงเหมือนกับคนหนุ่ม ตี้อู้ไปตะกี้นั้นเป๋นข่าว อีกไปแม่น เป๋นข่าวในก๋าน มันแบบเป๋นทำนายทายทักกั๋นนะ เออ เป๋นข่าวลักษณะ คนเกิดปี๋นี้ลงมาเกิดนี่นะ เกิดจากอกพรหมลงมา เนี่ย เออ เกิดจากอกของพระพรหมลงมา คือควรปู๋จาเก้างิ้ว หรือว่าต้นไผ่ บางคนก็หันนะ อีป้ออีแม่ บางคนปลูกในกระถางนะ กระถางน้อยๆ ไว้หน้าบ้านพ่อง ไว้หลังบ้านพ่อง คนเกิดปี๋งู เออ หดน้ำหื้อความชุ่มเย็น กิจก๋านก๋านงานก็รุ่งเรืองได้ บางคนก็เก้างิ้วใหญ่ เอาฝ้ายไปมัดกา ไปไหว้กา อย่างหมายเถิงว่านะ ปี๋ไหนไหว้เตื้อ อย่างเป๋นลักษณะของเปิ้น เปิ้นว่า เป๋นต้นไม้นำโจคแห่งปี๋ เนี่ย มันจะต่างกั๋นไปนะ บางคนก็มีต้นนั้นต้นนี้ บางคนก็ต้นตาลต้นหยัง ค่อยโทรเข้ามา มาใหม่นะแม่เน้อ สองสายเข้ามาตะกี้ มันโดนกั๋น มันจะสะเด้งออกไปอะ มือถืออาตมาภาพมันจะตัดอัตโนมัติ ถ้าโทรมาจ๋นกั๋นสองสาย มันจะเด้งออกไปสายนึ่งนะ เป๋นสิ่งตี้ อีป้ออีแม่ ได้ฟังแล้วก็เกิดความสบายใจ๋ เกิดความม่วนใจ๋นะ อีป้ออีแม่ มันก็เป๋นสิ่งตี้ม่วน แล้วก็ฟังแล้วเพลินไปตวยเนาะ จะไปกึ๊ดมัน หลักคำสอน ดีแล้วแม่ ไปหิ้งพระเอาไว้เนี่ยนะ ถูกแล้วเนาะ หลักคำสอนนะ มันก็มีพ่องสูนกั๋นพ่องปนเปกั๋นไปนะ เอาไว้ดี หลายๆ สายหลายๆ คลื่นโทรเข้ามานะ อีป้ออี ปิดไปตั้งเหนือ ตุ๊เจริญพรเน้อ กราบไหว้สา ท่านครูบาอาจ๋ารย์ แม่คำบ้านสันขวาง ตำบลสีถ้อย อำเภอแม่ใจเน้อเจ้า จังหวัดพะเยา เอามากดเตื้อนั่นนะ เจ้า แม่ฟังแล้วแม่ได้ยินเสียงแม่ดีใจ๋เจ้า มันเหมือนได้มาเตื้อแล้วแม่ละ มาใจ๊กั๋นเตื้อละ เจ้า วันนี้ปี๋ใหม่ตวยเน้อ เจ้า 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 ยินใจ๋เน้อ เจ้า ตี้แม่ได้ยินว่าแม่บ้านแม่ใจ๋แม่หยัง จะโทรมาแม่ดีใจ๋เท่าตี้จ๋ำแม่ได้แม่ แม่คำนี่นะแม่เนาะ เจ้า แม่คำบ้านสันขวาง ตำบลสีถ้อย อำเภอแม่ใจ จังหวัดพะเยาเจ้า แม่ฟังคลื่นเรดิโอ ดวงดีเรดิโอ ปอแขกแม่ใจเจ้า สาธุ สาธุเน้อ เจ้า กราบไหว้สาเจ้า ทุกเจ้า ก็จ๋ำได้พ่อง ได้พ่อง เพราะว่าอันคลื่นตางลำปางก็น่าในเอฟซี ลางคนก็เสียงเหมือนกั๋นนี่นะ จ๋ำเสียง จ๋ำเสียง เอ้า บางเตื้อเฮาบ่ได้เมมได้หยังไว้เนาะ สาธุ เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระอาจ๋ารย์ สาธุ แม่แก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่งละปูนเน้อ อ๋อ บ้านโฮ่งละปูน เจ้า ได้ฟังธรรมะท่านอาจ๋ารย์เข้ารายก๋านนะเน้อ แม่เน้อ ชัดเจนดีเน้อเจ้าเน้อ สาธุแม่ สวัสดีปี๋ใหม่เน้อ เจ้า สวัสดีปี๋ใหม่ ขอหื้อท่านพระอาจ๋ารย์ เอาสุขภาพสมบูรณ์แข็งแรงเน้อเจ้า เช่นกั๋นนะโยมแม่เน้อ เช่นกั๋นเน้อ สาธุ สาธุ เจ้า เออ เอฟซี คนฟังหน่อย ป้อแม่เนาะ บางคนก็ยังหิวยังเพลียอยู่นะ ลูกหลานมันนอนเดิ็กเนาะ ฮะ ยังว่าน่ะ ตี้ว่าตะกี้น่ะ ส่งท้ายด้วยเหล้า ต้อนฮับก็ด้วยเหล้านั่นแน่ เอาว่ามั่มลูกเมีย เอ้า จะลองกรุงเทพฯ นี่ก้ำอ้าย แปนมือจดตะกร้ามเบ้ ลูกเตี้ย โอ้ ทำตาแม่วันนี้ เมาอะ นะ หัวขับรถได้ นั่นเนาะ กั๋วไปกิ๋นนัก โอ้ อันตรายตวยนี่ ความห่วงใยของป้อของแม่ ของต๋าของยาย มันตึงมีตลอด มีเสมอ เนี่ย ได้มาอู้หื้อฟัง หื้ออี่ป้ออี่แม่ได้สาระพ่อง ได้ความสุขพ่อง ได้ความม่วนใจ๋พ่อง ก็เป๋นสิ่งตี้ได้ปบปะสังสรรค์เนาะ อี่ป้ออี่แม่เนาะ เวลาจะเถิง 4 ทุ่ม จะเถิง 3 ทุ่มแล้วนะ อาจ๋ารย์เปิ้นก็จะจัดรายก๋านต่อนะ อี่ป้ออี่แม่นะ คนตี้โทรเข้ามา คนตี้ฟังก็อนุโมทนา ขอบอกขอบใจ๋ ขอบคุณอี่ป้ออี่แม่ตวย เพราะว่าสิ่งวันเนี้ย ถ้าว่าเฮาบ่มีก๋านปฏิสัมพันธ์กั๋น หรือก๋านบ่ทักทายกั๋น หรือฟังอย่างเดียว มันก็ไปแหมอย่างนึ่ง ก๋านอู้ก็คือก๋านได้ผ่อนคลาย ปลน หรือว่ามีความสุข แหมสายนึ่งเนาะ สาธุ เจริญพรเน่อ เจ้า อาจ๋ารย์ สาธุ โยมแม่ เจ้า บ้านสันเขื่อนแม่นเนาะ บ้านอันนี้นะ เขื่อนกิลมนี่แม่นนะ เอ้ย เขื่อนอะหยังก็ เขื่อน เขื่อนยาง เออ เขื่อนยางน่ะ มันจะว่ากิลมติ๊กๆ อะ สาธุนะโยมแม่เน่อ โทรมาทักทายกั๋น สาธุนะแม่เน่อ สาธุเน่อ อาจ๋ารย์ รักษาสุขภาพด้วยนะเจ้า สาธุ เสียงตี๋แม่เฮ้ย ก๋านก็แน่นหนา อดไปจะละเนาะ เฮาเป๋นนักเผยแผ่ ไปหั้นหน้อยก็ฮอมเปิ้นหน้อย ไปนี่หน้อยก็ทำบุญกับเปิ้นหั้นหน้อย เฮามีหยังก็ทำบุญเสียงนี่กั๋นนะ สาธุ สาธุเน่อ โยมแม่เน่อ หลายคนหลายท่านนะ โทรเข้ามาตะกี้ ถ้าโยมแม่กาบแก้วจ๊ะ โทรเข้ามานะ เพราะสายมันซ้อนกั๋น มันจะตัดไปอ่ะ อี่ป้ออี่แม่นะ เดี๋ยวอันตังอาจ๋ารย์เปิ้นก็รอนะ ว่าอาจ๋ารย์ได้แหมสักสายเนาะ สาธุ เจริญพรเน่อ นมัสการค่ะท่าน สาธุโยมแม่ อย่า จำได้ก็เอา อยู่ที่ไหนเอา อยู่แม่เมาะหรือเปล่า เจอที่วัด อันบรรพตสถิตนะท่าน ไม่จำนะ แม่อยู่ไทยน้อยพัฒนา หนองหานสันทรายจ้ะ แม่กรจ้ะ อ๋อ สาธุ สาธุ จ๋ำเสียง ตะวัน ตะวาก็ไปป้าแม่เมาะ ไอ้โยมแม่น่ะไปกะอู้ภาษากลาง เมืองๆ ไทยๆ อะ ก็จ๋ำ จะมีอี่ป้อแต่คนเมืองฝางแหมคนไหนแม่ เนี่ย มันจะอู้ได้ไทยเมืองๆ จะ ถ่ายรูปเอามานั่นเหรอท่าน อ๋อ สาธุโยมแม่เน่อ จ้า อัน อวยพรปีใหม่น้อยเนาะ สาธุโยมแม่ อัน ขอให้ท่านมีสุขภาพสมบูรณ์แข็งแรงนะ สาธุ อยู่เป็นร่มโพธิ์ร่มไทรของศรัทธาไปนานๆ เน่อ สาธุ เอาไว้เศร้าก็พอแล้วนะท่านเนาะ เช่นกันโยมแม่ เช่นกัน อยู่ นั่นแหละ อ้าว ขอบคุณ ขอบคุณ นมัสการค่ะ สาธุโยมแม่ สาธุ ไปโยมแม่เน่อ สาธุ ความสุขนะ ค่ะ นมัสการค่ะ เจริญพร โอ้ สวัสดีปีใหม่ ปีใหม่เน่อ โทรตางลำปางตัน นี่โทรมาตางขื่นใหญ่ไปแล้ว เจ้า วัดขื่นใหญ่ แม่เป๋นก๋ำลังใจ๋นะท่าน สาธุ ปีใหม่ สาธุ แล้วก็ไปปะ บ่ได้ปะกั๋นก่อแม่ วันตี้ อันตี้ถ้ำหลวงนะ เออ แม่นวันตี้ถ้ำหลวง เจ๊าแม่มาก็ 7 โมงแล้วท่าน ไปฟ้อนกับเปิ้นอยู่ใก้ก็ฟ้อน แลงมา จ้า ฟ้อนอย่างเดียว ท่านบ่ได้หันแม่ฟ้อน กั๋นแล้ว แล้วก็ฮบมาเพ่นำมาตวย วันนั้นไปตวยอาจ๋ารย์เก๋ลูก เปิ้นได้เอารถไป รถบี มีคนขับ รถมี มีคนขับ จ้างไปก็มี รถตะโกนเปิ้น รถตะเปิ้นนี่ รถตะเปิ้น เออ ใค่ก็ปั่นไปปั่นมาน่ะ สาธุโยมแม่ เน่อ ก๋ำลังใจ๋เน่อ วันนี้ปีใหม่ สาธุ ปีใหม่เน่อ แม่น้อยตาโลก แม่น้อยตาโลก เจริญพรเน่อ เจ้า เดินทางปลอดภัย สาธุ สาธุ เจริญพรเน่อโยมแม่ เจ้า สาธุ เจ้า ตางใดเจ้า ตั้งแต่ เดินก่อนว่ะ มาแม่สันทรายแม่โจ้เจ้า สันทรายแม่โจ้ ขึ้นชัดเจนน่ะโยมแม่แล เจ้า โอ้ ปี๋ใหม่ละม่วน มีความสุขเนาะต้านเนาะ โอ้ น่ะแม่ มีความสุข เขาว่า แข็งแรง เออ เช่นกั๋นนะแม่เนาะ เออ ตลอดปี๋ตลอดไปตลอดชีวิตเลยเจ้า โอ้ย สาธุ สาธุเนาะ โยม มีความสุข ฟังข่าว มีธรรมะตวย มีข่าว มีความมันม่วนตวย เนาะ อันนั้นน่ะ ก็จะไปสันทรายนี่ ก็จะไปวันตี้ 7 นะแม่ วันตี้ 7 ตี้วัดอะหยังอู้หอ วันนิมนต์ มีปอยหลวงน่ะ ใช่ วัดไหนนะ เขาวัดอะหยังหา เขาเดี๋ยวลืมจื้อไปอะ เปิ้นไปนิมนต์มาคือวันนั้นน่ะ จะไปสันทรายเหมือนกั๋นเนี่ยแม่ วันตี้ 7 มกรานี่กั๋นนะ ปอยหลวงเนี่ย วัดอะหยัง บ้านต่อ อีกหยังวะนะ บ้านต่อเมืองนี่นะ ถ้าอะไรแม่ ถ้าจะเต็มหมดน่ะ ก็บ่ได้พอทีแม่เนาะ สาธุโยมแม่ นะ แล้วท่านไปถูกอ่ะ ก็ต้องถามเปิ้นนะแม่ ถามตังอันนี้เปิ้นเนาะ แม่นิมนต์ ครับ ตี้ 9 มะขามอะเนาะ นั่นน่ะ ตี้ 9 มะขามไหนแม่ สาธุ ไปชอบฟังข่าวม่วน อ๋อ มันมีความสุข ฟังธรรมะตวย น่ะแม่น่ะ มันมีมันม่วนตวยเนาะ นั่นน่ะ สุข นอนหลับดีฝันดี สาธุนะแม่เนาะ เจริญพรนะแม่เนาะ ขอมีความสุขตลอดปี๋ตลอดไป ครับ จะได้คืนเวลา อยู่ไปเมินๆ เนี่ย สาธุ สาธุ โยมแม่เนาะ จะได้คืนเวลาให้ทางพระอาจารย์มหาสมชาติเนาะ พระอาจารย์ก็เข้าต่อนะ สาธุ สาธุ นิมนต์อาจารย์ปันปอนเลยครับ ในวาระดีๆ ขึ้นปี๋ใหม่ ขออวยชัยหื้อศรัทธาตังหลาย คนฟังรายก๋าน บ่ว่าเฒ่าคนแก่ อี่ป้ออี่แม่ ขอหื้อมีความจุ่มเนื้อเย็นใจ๋ อยู่เป๋นร่มโพธิ์ร่มไทร กับลูกกับหลาน อายุเมินนาน 120 ขวบเข้าพรรษา อี่ป้ออี่แม่ตี้โทร แล้วก็ปันปอนมาตะกี้ ขอหื้อสะท้อนย้อนรอยถอยหลัง ไปตอบไปปังไปซ่ายหื้ออี่ป้ออี่แม่ได้ฮับปอนนั้นเหมือนกั๋นจุคู่จุคน คนฟังรายก๋านอยู่ตังบ้าน ตี้นอนฟังก็ดี ห่มผ้าฟังอยู่ก็ดี เนาะ ไหว้ก็ดี บ่ตันได้ไหว้ก็ดี ขอหื้อได้ปอนนี้ ส่งไปเถิงอี่ป้ออี่แม่ หื้อมีความสุข ความบานจะไปเฒ่าชะแลแก่ชราลงไป ขอหื้อมีก๋ำลังวังชาแข้งขา บ่ปวดตั๋ว บ่เมื่อย บ่ไข้ อยู่เป๋นร่มโพธิ์ร่มไทร กับลูกกับหลาน ขอหื้อบุญสมปานตี้ได้หื้อตาน ฮักษาศีล ภาวนา ฟังรายก๋านธรรมะ สิ่งนั้นจุ่งมาเป๋นตบะเดชะห่อหุ้ม เป๋นเกราะก๋ำบังสิ่งเคราะห์ร้าย จะไปหื้อได้เจ็บได้ไหม้ จะไปได้ไข้ได้หนาวเน่อ ตลอดปี๋ 67 บ่หื้อใผได้เจ็บสักคนเน่อ สาธุเน่อ สาธุ ขอบคุณท่านอาจารย์เป็นอย่างสูงครับ ครับ อาจารย์ครับ สาธุ เอ้า จบลงไป ศรัทธาญาติโยม ท่านอาจารย์เสน่ห์กาลงได้เมตตาเข้ารายก๋านมาหื้อความฮู้ นำสิ่งดีๆ นำวัฒนธรรมประเพณีตี้สูงค่าของล้านนาเมืองเหนือของเฮา ค่าวจ๊อยค่าวซอต่างๆ เป๋นศิลปะของตางเหนือเฮาเนาะ เป๋นภูมิปัญญาของคนเหนือเฮา ท่านอาจารย์เปิ้นเก่งหลายอย่างนะศรัทธา แล้วบ่ใจ้เก่งอย่างเป็ดเนาะ อาตมาภาพนี่เก่งอย่างเป็ดเนาะ อันนั้นก็เยียะได้พ่อง อันนี้ก็เยียะได้พ่อง แต่ท่านอาจารย์เสน่ห์กาลงเก่ง เป๋นคนตี้มีความละเอียดในทุกเรื่องเนาะ เตศน์ธรรมพื้นเมืองก็ โอ้โห สุดยอดนะ ต๋ามแบบเบ้า แล้วก็มีลูกศิษย์ลูกหาตี้ท่านอาจารย์สอนเตศน์ธรรมพื้นเมืองเยอะมากในลำปาง แล้วก็เป๋นคนตี้มีความฮู้ภูมิปัญญาในเรื่องของค่าวจ๊อยค่าวซอ เถิงขนาดประพันธ์ได้อะ ศรัทธา แต่งได้อะ อย่างบางคนก็อ่านได้ก้า ท่องได้ก้าเนี่ย แต่ท่านอาจารย์นี่ประพันธ์ได้แต่งได้ สามารถสอนลูกศิษย์ลูกหาได้ ซอนี่ก็ยังสอนได้ อันนี้ก็ถือว่าเป๋นแบบอย่างของนักปราชญ์นะ เป๋นนักปราชญ์ เป๋นครูบาอาจารย์ตี้เป๋นนักปราชญ์โดยศรัทธา มีความเป๋นปราชญ์อยู่ในตั๋ว คือผู้ฮู้ ผู้ฮู้ในวิชานั้นๆ อย่างเฮาก็ฮู้ อย่างร้องเพลงนี่กะ ร้องเพลงได้ ถ้าผ่อเนื้อผ่อหยัง แต่ถ้าบ่มีเนื้อก็ร้องบ่ได้ละนะ อย่างนี้เปิ้นร้องได้ ร้องได้ รำได้ ร้องรำต๋ามเต้นได้หมด ท่านอาจารย์ เป๋นร้องเพลงนี่ก็คือสามารถร้องเองได้ ถ้าเป๋นนักร้องนี่นะ ร้องเองได้เลย แล้วก็ร้องประพันธ์เพลงได้ตวย เต้นซ้อย ค่าวจ๊อย ค่าวซอ นี่ก็แต่งเอง แต่งเองทั้งหมด ตี้ท่านอาจ๋ารย์เอามาสื่อสาร เอามาออกอากาศนี่นะ ศรัทธาญาติโยม บ่ต้องกั๋วผิดลิขสิทธิ์ใผ เพราะแต่งเอง ถ้ามีเวลาหื้อเปิ้นนักๆ บ่าเดี่ยวนี้คลื่นสีขาวของเฮามันอัดแน่นไปโดยครูบาอาจ๋ารย์ตี้มีทรงภูมิความฮู้ตึงนั้นน่ะ ตี้เปิ้นจัดรายก๋านกั๋นอยู่ อาตมาภาพเองนี่ก็พยายามเนี่ยว่า เวลาอาตมานี่ก็ขอเล็กๆ น้อยๆ ก็ปอละเนาะ อย่าง 2 ชั่วโมงในวันอังคารนี่ พยายามว่าจะแบ่งปันหื้อกับครูบาอาจ๋ารย์รูปอื่นๆ ตี้มีความฮู้ความสามารถตี้เป๋นปราชญ์ ควรแก่ก๋านจะมาแบ่งปันความฮู้ หรือว่ามาพบปะกับศรัทธาญาติโยม หื้อความม่วนอกม่วนใจ๋ในน้ำธรรมคำสอนของเปิ้นน่ะ หื้อกับศรัทธาญาติโยม ตี้ได้ติดต่ออยู่เป๋นประจ๋ำนี่ก็คือท่านอาจ๋ารย์เสน่ห์กาหลงกับท่านอาจ๋ารย์ภาวินทร รูปอื่นๆ ก็พยายามจะแสวงหา จะเปิดโอกาสอยู่ศรัทธา แต่ส่วนใหญ่ก็คือของเฮามันจะมีงานอย่างต่างๆ เนาะ มีงานอย่างเช่นว่า ยังจะมีงานวันพูกนี้ อย่างหลวงพ่อตี้ฝางเนี่ย มีงานวันพูกนี้เป๋นงานประเพณีประจ๋ำปี๋ ประเพณีประจ๋ำปี๋ของก๋านสวด ของก๋านสืบจะต๋า วัดพระบาทอุดมน้ำบ่อสาวาจะสืบจะต๋าทุกวันตี้ 3 ของต้นปี๋ ของปี๋ อย่างปี๋ 2567 ก็คือวันตี้ 3 ทุกปี๋จะฮู้กั๋นว่าวันตี้ 3 ก็คือวันตี้หลวงป้อใหญ่ หลวงป้อเจ้าคณะอำเภอฝาง พระครูสุจิตานุรักษ์ จัดหื้อมีก๋านสืบจะต๋าหลวงหื้อบ้านหื้อเมืองของอำเภอฝางของเฮา แล้วก็ศรัทธาญาติโยมสาธุชนทุกหมู่เหล่า ตี้เป๋นลูกศิษย์ลูกหาของหลวงป้อก็ดี ปี้น้องชาติพันธุ์ต่างๆ ตี้มาอาศัยอยู่ในเมืองฝางของเฮา ได้มาทำก๋านทำงานตี้นี่ เปิ้นก็จะฮู้กั๋นว่าวันตี้ 3 นะ ต่อมาสวดมนต์ มารับพรจากหลวงป้อ มาเจริญ หลวงป้อจะเจริญพระพุทธมนต์หื้อทุกต้นปี๋ เป๋นสิริมงคลแก่ศรัทธาญาติโยมตังหลาย ลูกๆ หลานๆ บางคนมาจากกรุงเทพฯ กรุงไทยก็มารอนะศรัทธา รอหื้อเถิงวันตี้ 3 ก่อยกลับไป บางพ่องก็ทำงานล่วงหน้าไว้ก่อน ในช่วงตี้เป๋นวันหยุดนะ เพื่อจะขอลาต่อแหมสักวันสองวัน เพื่อจะได้รับปอนจากหลวงป้อใหญ่ แล้วก็ได้ร่วมพิธีสืบจะต๋า อาตมาภาพมีโอกาสมาร่วมงานกับหลวงปู่หลวงป้อได้สองครั้งละ ครั้งนี้เป๋นครั้งตี้สองเนาะ จริงๆ แล้วมาอันงานก็มีอยู่ตางลำปางแล้วก็ตางเจียงใหม่ แต่เนื่องจากว่า โอ้ อันโยมแม่จงดี วันก่อนได้อู้จ๋ากั๋น อี่แม่ว่า ตุ๊ลูก อี่แม่ไปบ่ได้เน่อ งานตี้อันตั้ง งานตี้เปิ้นอันตานผ้าป่าตี้วัด ตี้พุทธมณฑลตี้เจียงใหม่ตี้ดอยหล่อ เพราะมีก๋านมีงานตี้ตางฝางจะต้องเตรียมงานจ้วยงานหลวงป้อ จะมีก๋านสืบจะต๋าในวันตี้ 3 ก็ โอ้ เฮาลืมไป อี่แม่อี่เนาะ พอดีก็บวกลบคูณหารแล้ว เออ ถ้ามาตี้เมืองฝางก็อย่างน้อยก็ได้มากราบปี๋ใหม่ ปี๋ใหม่ครั้งนึ่งก็จะได้มากราบหลวงป้อ หลวงป้อใหญ่ครั้งนึ่ง เพราะว่าหลวงป้อมีคุณูปการต่อคลื่นสีขาวและตั๋วอาตมาภาพเป๋นอย่างสูงศรัทธา หลวงป้อนี้ตั้งแต่บ่ฮู้จักกั๋นกำเตื้อปู้นน่ะเนาะ หื้อศรัทธาญาติโยมได้ไปร่วมบุญกับอาตมาตี้เดินธรรมยาตราเพื่อการศึกษา จากนั้นมาทุกก๋านทุกงาน ตี้อาตมาและครูบาอาจ๋ารย์ตางเจียงใหม่ทำกั๋น ตี้เจียงใหม่ก็ดี ตี้เมืองปานตี้ไหนก็ดีเนี่ย หลวงป้อก็จะส่งลูกศิษย์ลูกหา และแม้กระทั่งหลวงป้อเองก็ได้เดินทางเมตต๋าไปร่วมงาน ถ้าบ่ติดภาระธุระหยังของเปิ้นก็ไปตลอด ทำหื้ออาตมาภาพและครูบาอาจ๋ารย์คลื่นสีขาวสำนึกในบุญคุณของหลวงป้อ ตี้ได้เชื่อมสัญญาณ ลิงก์สัญญาณมาตางเมืองฝางหลายชั่วโมงต่อวัน เพื่อจะหื้อปี้น้องเมืองฝางได้ฟังน้ำฟังธรรมจากครูบาอาจ๋ารย์จากตางคลื่นสีขาวตวย แล้วหลวงป้อใหญ่ของเฮาก็ได้ออกอากาศไปตี้คลื่นสีขาวเป๋นสีสัน หื้อกับคนฟังรายก๋านในคลื่นสีขาวของเฮา ได้ฟังน้ำฟังธรรมจากหลวงป้อไป บ่ปอก็ได้น้ำมนต์กับหลวงป้อทุกวันตี้หลวงป้อเข้ารายก๋านศรัทธา โอ้ ศรัทธาญาติโยมตังหลายตี้ฟังหลวงป้อเปิ้น เปิ้นสวดเนาะ เปิ้นสวด เปิ้นเตสน์ เปิ้นสวดเนี่ย ทุกคนจะกล่าวเป๋นเสียงเดียวกั๋นว่า มันได้พลัง ได้ก๋ำลังใจ๋ มันมีความอิ่มอกอิ่มใจ๋ วันก่อนได้ปะกับป้อทอน อายุ 80 ป๋ายแล้ว ศรัทธาคนปี้น้องเมืองลี้นะ ป้อทอนบอกว่า ตู้ อาจ๋ารย์ ถ้าหลวงป้อเมืองฝางออกอากาศนี่ผมบ่เยียะหยังนะ เออ อย่างใดอ่ะ อันเอาน้ำมาตั้งเหีย เอาอันด้ายสายสิญจน์มัดอันขวดเหีย มัดขวดเป๋นแพ็คเลยอะ เปิดฝาเหียอี้นะ เอาอันเปิดวิทยุ เปิดวิทยุฟังไปตวย แล้วก็เอาน้ำมนต์ไปตวย น้ำมนต์ศักดิ์สิทธิ์อี้วะ เอามาทา เอามากิ๋น ผมนี่นะ บ่าก่อนนี้เดินบ่จะได้อย่างอี้ ขับรถหยังก็บ่ใค่นี้นะ ระยะหลังนี่ผม โอ้ ลองมาเจื้อผ่อ ลองมาเยียะตวยตี้หลวงป้อว่าผ่อ โอ้ เป๋นว่าดีขึ้นแต๊อาจ๋ารย์ นี่ศรัทธาญาติโยม ของสิ่งตี้มันเป๋นพุทธมนต์นี่นะ ถ้าเฮามีความศรัทธา มีความเจื้อนะ มันก็จะเป๋นคุณแก่เฮาแต๊ เอามาใจ๊ประโยชน์ได้จริงๆ หลวงป้อเปิ้นทำทุก อาตมาจ๋ำวันบ่ได้นะ ขอสุมาเน่อ วันหยังบ่ฮู้ วันพุธ เดี๋ยวศรัทธาบอกจิมก็แล้วกั๋น วันพุธหรือเปล่าก็บ่แน่ใจ๋ ศรัทธาเปิ้นตั้งต๋ารอคอยนะ ตั้งต๋ารอคอยเพื่อจะเอาน้ำมนต์จากหลวงป้อ แล้วหลวงป้อเป๋นตนเมตต๋าเน่อ ศรัทธาญาติโยม อาตมาได้ทราบจากศรัทธาญาติโยมตังลำปาง ตังเจียงใหม่ ตังหลายตี้หลายแห่ง หลวงป้อส่งปฏิทินไปหื้อทุกปี๋ว่าอั้น เปิ้นจะมีตี้อยู่ของญาติโยมตี้เปิ้นเกยส่งไปหื้อ ถ้าถูกต้องแล้วเปิ้นจะส่งไปหื้อทุกปี๋ ปฏิทินของวัด ของวัดอันพระพุทธบาทอุดมน้ำบ่อสว่าง ซึ่งปฏิทินบ่าเดี่ยวนี้ก้าพิมพ์ก็หลายตังค์นะศรัทธา ก้าพิมพ์แผ่นนึ่งประมาณ 30 บาท แล้วก้าส่งแหม ก้าส่งแปงกว่าก้าพิมพ์กั๋นน่ะ แต่หลวงป้อส่งไปทุกปี๋นะ ศรัทธาลองกึ๊ดผ่อเต๊อะ ยังเป๋นก้าใจ๊จ่ายสักเต้าใดเนาะ แต่เพราะความเมตต๋าตี้หลวงป้อมีต่อศรัทธาญาติโยมแฟนรายก๋านของเปิ้น เปิ้นก็ส่งไปหื้อทุกปี๋ แม้กระทั่งบ่ากอกของ บ่ากอกครูบานะศรัทธา หลวงป้อก็ส่งไปหื้อศรัทธาญาติโยม มัน อาตมาฮู้สึกเถิงความเมตต๋าตี้หลวงป้อมีต่อแฟนรายก๋านเนาะ คือเหมือนเป๋นครอบครัว เหมือนเป๋นลูกเป๋นหลานตี้หลวงป้อเปิ้นฮักเปิ้นห่วง ทำน้ำมนต์หื้อก็เพื่อจะหื้อศรัทธาญาติโยมได้เอาน้ำมนต์ไปใจ๊ แล้วส่งบ่ากอกไปหื้อ มันเป๋นบ่ากอกยา บ่ากอกครูบาได้ปลูกได้นี้ไว้ หลวงป้อก็เลยส่งไปหื้อเป๋นยาหื้อกับศรัทธาญาติโยม บ่ใจ้ลัก เลือกตี้ฮักมักตี้ชัง ส่งไปทั่วหมดเลย เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ส่งไปหมดอะศรัทธา เนาะ อันนี้คือต๋นบุญแต๊ๆ ตี้อาตมาสัมผัสได้หันตั๋วเป๋นๆ อยู่ ก็เลยได้ปวารณากึ๊ดในใจ๋ อธิษฐานในใจ๋ ตั้งปณิธานว่า ถ้าหลวงป้อมีก๋านมีงานหยังกระจ่างตี้เมืองฝาง ถ้ามีโอกาส ถ้าบ่ติดอะหยังนักหนาปะปานนักหนาจารีแต๊ๆ จะต้องไปจ้วย อันนี้ก็ตั้งใจ๋ว่ามาจ้วยกับหลวงป้อเนาะ มาจ้วยงานหลวงป้อ จ้วยได้เล็กๆ น้อยๆ ก็ดีใจ๋แล้ว วันนี้จะไปนอนกับต้านอาจ๋ารย์เจริญ โทรไปหาตะกี้แล้ว อาจ๋ารย์เจริญก็คงจะงงว่า อย่างใดบ่มาตำเดี่ยว แต่เจื้อว่าอาจ๋ารย์เจริญคงฮู้ว่าอาตมาไปบ่ตัน เพราะต้องนั่งจัดรายก๋าน 3 ชั่วโมงรวดนะ วันนี้มาจัดรายก๋านนอกสถานตี้เนาะ ตี้อันบ้านห้วยงูใน อำเภอฝาง จังหวัดเจียงใหม่ของเฮา มาหาโยมแม่ โยมแม่บุญปั๋น ตาเหียงนะ ซึ่งเป๋นโยมตี้ติดต๋ามรายก๋านตี้อาตมาจัด แล้วก็โทรไปหื้อก๋ำลังใจ๋บ่อยมากนะ แล้วก็ไปร่วมกิจกรรมกับอาตมาภาพตี้ลำปางเกือบจะทุกงานนะ ก็เลยกึ๊ดว่า เออ อันมาตี้เมืองฝาง ก็อยากจะมาแอ่วหาเปิ้น มาแวะหาเปิ้น ได้โทรแจ้งเปิ้นก่อน เปิ้นก็นิมนต์มาตี้บ้าน ก็มาจวนจ๋ำจวนค่ำจวนมืดตี้นี่ศรัทธา เนื่องจากแวะมาสุดตางอะ วันนี้นะ วันนี้คืนตี้ผ่านมาจัดรายก๋านตี้อัน ถ้าศรัทธาฟังต๋อนเจ๊าก็จะฮู้ว่า อาตมาจัดรายก๋านตี้วัดพรหมมงคลต้าล้อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งเป๋นวัดตี้เปิ้นก๋ำลังสร้าง แล้วก็เปิ้นขออาตมาว่า ไปแอ่วจิมเต๊อะ ไปผ่อจิมเต๊อะ ต๋อนนี้ก๋ำลังเยียะ ก๋ำลังสร้าง โดยเฉพาะช่างดิษ ซึ่งเป๋นช่างตี้ฮู้จักกั๋นโดยส่วนตั๋วเนาะ ได้ฮู้จักกับเปิ้น เพราะว่าเปิ้นไปเป๋นช่างใหญ่อยู่ตี้อันวัดเหล่ามณฑาทิพย์ ตั้งแต่ปู๊นอะ บ่มีหยังสักอย่างตี้วัดเหล่ามณฑาทิพย์ก็ไปจ้วยกั๋น แล้วเปิ้นก็อาสาจะทำงานต๋ามแบบตี้เปิ้นออกแบบมา แล้วก็หื้อราคาตี้บ่สูงเกินไป ครูบาอาจ๋ารย์ก็เลยหื้อเปิ้นทำงานแป๋งศาลาตี้วัดเหล่ามณฑาทิพย์ อู้ ฝีมือเปิ้นดี เป๋นฝีมือละเอียดมากศรัทธา เชื่อมโครงสร้างตังลุ่มเพนะ ตั้งเสาตั้งหยังเรียบร้อยแล้ว เอาเชื่อมโครงสร้างตี้ลุ่มเพเลย ตี้ดินเพเลยน่ะ เชื่อมโครงสร้างหลังคาเรียบร้อย ยกขึ้นวางทีเดียวอะ โอ้โห บ่เกยหันไหนกำเตื้อ ยกขึ้นวางเป๊ะเลยนะศรัทธา สุดยอดนะ ช่างดิษ ก็เลยประทับใจ๋ในฝีมือของเปิ้น ก็อู้จ๋ากั๋นเล่น โอ้ อันเปิ้นก็บอกว่า ตี้วัดผมก็บ่มีหยังสักอย่างกำเตื้อนะท่านอาจ๋ารย์ อยากจะแป๋งศาลาอย่างอี้สักหลัง บ่หลังใหญ่เต้าอี้ก็ได้ น้อยๆ ก็ได้ แต่ว่าอยากจะมีสักหลังนึ่งเป๋นศาลาบำเพ็ญบุญ เป๋นศาลาปฏิบัติธรรมต่างๆ ต๋อนนี้ได้ใจ๊ศาลาของหมู่บ้านในก๋านเป๋นศาลาของวัดอยู่ตึงวันนี้อี้นะ เอ๊ะ เปิ้นก็จวนเมินตั้งแต่ปี๋ เป๋น 2 ปี๋แล้วก่ะ อาตมาว่าเดี๋ยวจะไปแอ่ว เดี๋ยวจะไปแอ่ว เดี๋ยวจะไปแอ่ว เดี๋ยวอยู่หั้นน่ะ บ่ได้ไปสักเตื้อ ตะวานี้ไปทอดผ้าป่าพัฒนาสร้างพุทธมณฑลตี้ดอยหล่อ ก็ไปปะกับท่านอาจ๋ารย์วันใหม่ตี้หั้น ท่านอาจ๋ารย์วันใหม่ก็นิมนต์ว่า ท่านอาจ๋ารย์มหาไปแอ่วอันวัดพรหมมงคลต้าล้อเจียมตั๋ว ศรัทธาถามหาขนาด แฟนรายก๋านตี้อยู่ เป๋นศรัทธาของวัดพรหมมงคลต้าล้อนี่ เปิ้นได้ยินช่างดิษอู้เถิงอาจ๋ารย์ แล้วเปิ้นฟังรายก๋านของอาจ๋ารย์ เปิ้นอยากจะหัน หลายท่านเปิ้นไปหาบ่ได้ เวลามีก๋านมีงาน เปิ้นเฒ่าเปิ้นแก่แล้วเปิ้นอยากหันท่านอาจ๋ารย์ โอ้ ก็มากึ๊ดไปกึ๊ดมาว่า เอ๊ะ ทีแรกจะไปเตซุ้มเตหยังตี้วัดปากตางเจริญ เพราะขอท่านอาจ๋ารย์ ซุ้มตี้เปิ้นทำเมื่อต๋อนนั้น อิติปิโส 108 จบอะ ศรัทธา เปิ้นจะรื้อจะหยังเนี่ย ก็เลยขออาจ๋ารย์ว่า อาจ๋ารย์จะเอาไปใจ๊ตี้ไหนก็ ถ้าบ่ใจ๊ตี้ไหนผมขอเหีย จะเอาไปจัดงานตี้วัดอัน วัดบรรพตสถิต เป๋นคาก็ดี เป๋นอันใบต๋องก็ดีนะ มันงาม เอาไปประดับ แล้วก็เป๋นซุ้ม เป๋นเสา เป๋นไม้ไผ่ต่างๆ เนี่ย ถ้าไปซื้อไปหา หรือว่าไปจ่ายเงินเซาะหานี่ก็เป๋นหมื่นปู้นนะ ศรัทธา ท่านอาจ๋ารย์ก็ใจ๋ดี ท่านพระครูอภิวัฒน์ก็เอาไปแหละว่า มาเตเลยอี้นะ ก็เลยว่ามาตานอันผ้าป่ากับท่านอาจ๋ารย์วันตี้ 1 แล้วจะลวดไปเต ท่านอาจ๋ารย์วันใหม่ก็บอกว่า อัน ท่านอาจ๋ารย์บ่ต้องนี้ละ เดี๋ยวผมจะปาศรัทธาไปจ้วย เดี๋ยวผมจะเอาศรัทธาจากอันพรหมมงคลต้าล้อ แล้วก็ตังเหล่ามณฑาไปจ้วยท่านอาจ๋ารย์ว่าอัน เออ ก็เลยว่า เอ๊ะ ก็ดีเหมือนกั๋น อ่ะ อันก็ติดต๋ามอาจ๋ารย์วันใหม่ไปเลย ก็ไปนอนตี้วัดพรหมมงคลต้าล้อ อู้ ศรัทธาญาติโยม ไปสัมผัสเถิงสถานตี้ ไปหันสถานตี้ตี้เปิ้นจะสร้างวัดแป๋งวาแล้ว โอ้ ก็ไปหันก็เป๋นต๋าดีเอ็นดูเนาะ เปิ้นเอาดินมากองจะคึจะคึงอยู่หั้น ก็ว่า โอ้ อันเนี้ยก๋านตี้จะแป๋งวัด แม่นแล้ว เอว่า เอาดินมากองอย่างปะล้ำปะเหลือนี่ อันตี้นี้มันเป๋นตี้ลุ่มตี้ต่ำอาจ๋ารย์นี่นะ ท่านผู้ใหญ่กับท่านดิษบอก ต๋อนนี้จ๋ำเป๋นจะต้องอันแป๋งก๋ำแปงหื้อแล้วก่อน ก็จะเกลี่ยดินหมู่นี้เข้าไปตี้อันพื้นตี้ของเฮาหื้อเต๋มบริเวณ หื้อมันเต้ากั๋น ต๋อนนี้จ๋ำเป๋นจะต้องเอาก๋องไว้อย่างอี้ จะเยียะหยังก็บ่ได้เตื้อ โอ้ ก็เลยไปผ่อตี้เปิ้นสร้างก๋ำแปง ปะโถ ศรัทธาญาติโยม ก๋ำแปงหนาเหีย แล้วก็มันต้องก่อขึ้นมาสูงประมาณสัก 2 เมตร เห็นจะได้เนาะ โอ้ ก็อู้กับศาลาว่า แล้วอันบ่าเดี่ยวนี้ลอจะเยียะไปเถิงไหนตังใดอย่างใด ก็เยียะได้ยังบ่เถิงเกิ่งกำเตื้อ ช่างดิษก็ว่า ต๋อนนี้มันอันปัจจัยมันหมดแล้วอาจ๋ารย์อี้เนาะ อันจ๋ำเป๋นจะต้องเซาะหามาก่อน เถิงจะได้อันเยียะต่อไปแหม ก็อยากจะหื้อมันแล้วเร็วๆ เหมือนกั๋นนะ แต่ทุนเฮามีน้อย ศรัทธาก็มีบ่เยอะ ก็จ๋ำเป๋นจะต้องเซาะหาจากภายนอก อาจ๋ารย์มหาจ้วยจิ้มเต๊อะ อี้ว่า เฮาว่า โอ้ อาจ๋ารย์มหาจะไปเอาตี้ไหนมา บอกหวยก็บ่แม่น เออ บอกหวยก็บ่แม่น คาถาอาคมก็บ่มี ช่างดิษเยียะอย่างใด เอาอย่างอี้บ่ เฮาอันอู้กั๋นดีๆ ถ้าอย่างใดก็ลองจัดผ้าป่า ลองหาเจ้าภาพ ว่าเดี๋ยวนี้มันตกล็อกเต้าใดช่างดิษ ช่างดิษก็บอกว่า ก้าวัสดุนะท่านอาจ๋ารย์ ล็อกละ 5,000 เต้าอั้น ก้าวัสดุเป๋นเหล็ก เป๋นปูน เป๋นหิน เป๋นทรายนะ คำนวณต่อล็อก 5,000 ตี้ผ่านมาก็หื้อเปิ้น ร่วมเป๋นเจ้าภาพกั๋น คนล็อกคนล็อก 5,000 อาจ๋ารย์ว่าอั้น โอ้ ก็เลยว่า เอ๊ะ ถ้า 5,000 นี่ก็ปอสู้อยู่นะ ศาลาช่างฤทธิ์ อันเฮาประกาศบ่ เอาเป๋นล็อกเป๋นล็อก ใผตี้เปิ้นเมตต๋าอยากจะร่วมบุญสร้างหลักสร้างฐานหื้อกับวัดพรหมมงคลต้าล้อแห่งนี้ ซึ่งยังบ่มี มีเสนาสนะกุฏิหลังน้อยๆ อยู่สองหลัง แล้วก็ศาลาก็ดี โบสถ์วิหารอย่างต่างๆ ยังบ่เกิดขึ้นกำเตื้อศรัทธา เปิ้นจะปรับสถานตี้เยียะหยังหื้อเรียบร้อยก่อน ถึงจะสร้างหมู่นั้นน่ะ แต่ว่าจะต้อง ตี้แน่ๆ คือต้องสร้างก๋ำแปงก่อน ถ้าบ่สร้างก๋ำแปงเกลี่ยดินไปบ่ได้ ถ้าเกลี่ยดินไปมันก็ลงไปบ้านเจ้าบ้านหมด ก็เลยอู้กั๋นเรียบร้อย ก็ตัดสินใจ๋อู้กั๋นในรายละเอียดว่า อันเอาอย่างอี้เนาะ ช่วงนี้งานมันนักลำไป ศาลาเหย ป้อแก่เหย เอาไปเป๋นประมาณเมษาบ่ วันเมษาผ่อละ มันมีวันหยุดวันใดพ่อง โอ้ ไล่ไปไล่มา วันเมษานี่มีวันหยุด คือวันจักรี วันตี้ 6 ศรัทธา 6 เมษาเป๋นวันเสาร์ ก็เลยว่า โอ้ เหมาะเลย วันจักรีนี่เป๋นวันดีวันงามเนาะ เป๋นวันก่อตั้งนะ ของอันกรุงเทพมหานครเนาะ หรือว่าราชวงศ์จักรีเนี่ย เริ่มก่อตั้งมาจ๋นเถิงบ่าเดี่ยวนี้มี 10 รัชกาลนั่นน่ะ เออ เฮาเอาวันนั้นเป๋นวันดีไปเลยปะ ตานผ้าป่าสักก๋องนึ่ง แล้วใผตี้เปิ้นจะฮ่วมบุญตวยกั๋นก็เอาเป๋นล็อกเป๋นล็อก เฮาก็จดจื้อเสียงเรียงนามไว้ ก่อเก๊าหื้อเปิ้นเลย อู้กับอาจ๋ารย์วันใหม่ เฮาเอาคนสองล็อกเนาะ อาจ๋ารย์ ล็อกละ 5,000 แปะหัวแม่มือไปแล้ว บ่าเดี่ยวนี้นะ ล็อกละ 5,000 สองล็อกก็เป๋น 10,000 ลงจื้อไป อาตมากับต้านอาจ๋ารย์วันใหม่ ก็กึ๊ดว่าต่อจากนี้ไปศรัทธาญาติโยมตังหลาย ตี้เปิ้นฟังรายก๋านก็ดี หรือว่าปี้น้องจาวบ้านพรหมมงคลท่าล้อก็น่าจะเอากั๋นคนล็อกสองล็อก ล็อกสองล็อกไป ก็น่าจะแล้วเสร็จในช่วงของประมาณเดือนพฤษภาเนี่ย อู้กับช่างฤทธิ์แล้วก็บอกว่าจะทยอยโอนปัจจัยมาหื้อสำหรับญาติโยมตี้เปิ้นจะร่วมบุญเนาะ อ้าว ศรัทธาญาติโยม อันนี้ก็คืองานบุญต้อนรับปี๋ใหม่ของตั๋วอาตมาภาพตี้อยากจะจ้วยกับศรัทธาญาติโยมของวัดพรหมมงคลต้าล้อ ซึ่งมีความตั้งใจ๋อยากจะสร้างวัดแป๋งวา แล้วเปิ้นร่วมมือร่วมใจ๋กั๋น เอาเข้าวัดเข้าวามาจ้วยกั๋นกวาดกั๋นเผี้ยวหดน้ำกั๋นทุกวันเลยนะศรัทธา เปิ้นอยากจะได้วัด บางคนก็ โอ้ ตี้อยากจะได้นี่เปิ้นก็จากไปแล้วก็มี กึ๊ดต๋ามตี้คนตี้ลูกหลานเปิ้นอู้ฟังก็เป๋นต๋าดีดูเปิ้นเนาะ ก็กึ๊ดว่าอาตมาภาพก็คงจะมีส่วนในก๋านได้ไปจ้วยหื้อกับศรัทธาปี้น้องมงคลต้าล้อเนาะ วันตี้ 6 นี้เปิ้นมีงานศรัทธา มกรานี้วันตี้ 6 นี้เปิ้นจะมี วันตี้ 6 นี้เปิ้นดาสถานตี้อี้เต๊อะเนาะ เปิ้นมีก๋านแข่งกีฬาอย่างของเปิ้นตวย แล้วก็ช่วงบ่าค่ำบ่าแลงนี่หันว่าจะมีลำวงอันย้อนยุคของเปิ้นนี่ก่ะ กลุ่มแม่บ้านอย่างของเปิ้นจะทำกั๋นเนาะ คณะชูมักเกอร์อี้นะ แล้วก็วันตี้ 7 จะเป๋นวันตี้เปิ้นอันส่งน้ำพระสารีริกธาตุของตี้มีอยู่ประจ๋ำวัดของเปิ้นแล้วเนาะ ศรัทธาญาติโยมใผจะร่วมเป๋นเจ้าภาพตวยอาตมาเนาะ อาตมาจะตานวันนี้ วันตี้ 7 ตี้จะเถิงเนี่ยเนาะ จะปาศรัทธาจากลำปางมาร่วมตานอันเป๋นเจ้าภาพ เป๋นเจ้าภาพอันฮั้วของเปิ้นตวย แล้วต้านอื่นๆ ศรัทธาญาติโยมกึ๊ดจะได้ไล่จะทัน จะมาร่วมกั๋นก็หลังจากนี้ก็ได้ หรือว่าจะยังไงก็แล้วแต่นะ คนละ 10 คนละ 20 ก็ได้เนาะ บ่จ๋ำเป๋นว่าจะต้องเอาเป๋นล็อก ถ้าเปิ้นมีก๋ำลังก็เอาเป๋นล็อกก็ได้ แต่ตี้อาตมาทำเป๋นล็อก เพราะว่าอยากจะเอาบุญตี้ศรัทธาญาติโยมเนาะ ได้ถวายปัจจัยมาตี้อาตมา เวลาไปใดเปิ้นก็ถวายปัจจัยมา ขึ้นปี๋นี้อยากจะเอาบุญส่งกลับไปหื้อศรัทธาญาติโยม จะได้อยู่ดีมีสุขกั๋นทุกผู้ทุกท่าน ทุกผู้ทุกคนน่ะเนาะ จะทำบุญเป๋นสะพานบุญหื้อกับศรัทธาญาติโยม ทำหน้าตี้อยู่ตรงนี้ก็จะเป๋นสะพานบุญหื้อ ทุกบุญตี้มันมีความจ๋ำเป๋นจะจ้วยกั๋น ก็จะพยายามจะทำหื้อกับศรัทธาเนาะ ปี้น้องตางลำปางเฮาก็ดี ปี้น้องตางเมืองฝาง ปี้น้องตางเวียงป่าเป้า เจียงฮาย เจียงใหม่ ทุกตี้ทุกแห่ง ถ้าหันว่า โอ้ อันสิ่งตี้อาตมาอู้ไปมีประโยชน์ แล้วเป๋นหลักฐานตี้สำคัญ ก๋านสร้างก๋ำแปงวัดนี่เป๋นสิ่งตี้ มันเป๋นสิ่งสำคัญอย่างใดศรัทธา เพราะมันป้องกั๋นทรัพย์สมบัติอย่างต่างๆ ของวัดตวย แล้วก็ก๋ำหนดเขตแดนของวัดวาอาราม หื้อเป๋นตี้ชัดเจน เวลาจะสร้างเสนาสนะอย่างต่างๆ มันก็จะเป๋นสัดเป๋นส่วน ก๋านสร้างรากฐานนี่คือสำคัญ รากฐาน ของตึกคืออิฐ รากฐานของชีวิตคือก๋านศึกษา รากฐานของวัดของวาก็คือเนี่ย ศรัทธา ก๋ำแปงนี่แหละสำคัญตี้สุดอะเนาะ ถ้ามีก๋ำแปงเป๋นเขตเป๋นแดนนี่ โอ้ อยู่ตั๊ดใดตั๊ดเดยบ่ฮู้นะ ดีบ่ดีของวัดของวาเนี่ย มันก็จะลื่นไหลไปตี้อื่นเอกอะ ของสำคัญอย่างต่างๆ จ๋ำเป๋นจะต้องก๋ำหนดเขตแดนแป๋งหื้อมันดี ใผอยากจะมีความมั่นคงเนาะ ในชีวิต อยากจะร่วมบุญก่อตั้งสร้างก๋ำแปงตวยกั๋นก็แจ้งมาเน่อศรัทธา เดี๋ยวอาตมาจะขอเลขตี้บัญชีของวัดพรหมมงคลท่าล้อ ถ้าท่านอาจ๋ารย์วันใหม่ฟังอยู่เนาะ ส่งมาหื้อผมกำ หรือว่าช่างดิษก็ได้ ป้อผู้ใหญ่บ้านก็ได้ ปี้น้องศรัทธาตางพรหมมงคลท่าล้อเน่อ ก็โทรมาแจ้งก็ได้ จะได้บอกศรัทธาญาติโยมคนละ 10 ละ 20 เปิ้นก็สามารถโอนมาได้ แต่ใก้ๆ นี้วันพูกจะไปลืมปี้น้องเมืองฝางปะกั๋นเน่อ ป้อน้อยบุญปั๋นมโนคร อี่ป้อดับปิ้งไปเมินนะ วันพูกจะได้ปะก็บ่ได้ปะนี่หึ ป้อน้อยบุญปั๋นมโนคร โยมแม่จงดีเชื้อกันทา โยมแม่บัวพัดกุหลัน วังนี้วังไรบ่ฮู้ดับปิ้งนะ โทรไปหาก็บ่ฮับสาย บ่ลังโขดกั๋นอย่างสักอย่างก็แม่บัวพัดกุหลันนี่นะ แม่จันทร์ศรีสุขา วันพูกปะกั๋น แม่มีชัยพิญโญภาสเน่อ ปี้น้องตางแม่มี ตางปางปอย หลายท่านหลายคนเนาะ วันพูกคงจะได้ปะกั๋น ปี้น้องเมืองฝาง แม่มะลิวัลย์พิเคราะห์งาน โยมปี้ระพีพันธ์เครือโย หลายๆ คนหลายๆ ท่าน ปี้น้องห้วยงูในเห็นว่าจะเอาข้าวซอยไปนะ ข้าวซอยขาไก่ จะเอาไปตวย ทุกท่านทุกคนก็รอแฮ่ก็วันเนี้ยนะ วันตี้ 3 จะไปสืบจะต๋าหลวงตี้วัดพระบาทอุดม แล้วก็จะไปขอปอนจากหลวงป้อท่านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่ของอำเภอฝางเฮา วันพูกก็ปบปะกั๋นเน่อศรัทธา เอ้า วันนี้ก็ขอฝากสารธรรมสักเล็กน้อย ศรัทธาอี่ป้ออี่แม่ตังหลาย หลายๆ คน อย่างตี้ท่านอาจ๋ารย์เสน่ห์กาหลงว่าตะกี้ ลูกเปิ้นมาหมด ลูกเฮามานอนหลับมา 2-3 วัน บางคนก็เครียดนอนบ่หลับ บางคนก็ลูกหลานมาแล้วซ้ำเครียดนัก มันไปกิ๋นเหล้าตึงวันตึงวัน อู้บ่ฮู้เรื่องสักวัน เออ บอกว่าจะกลับวันตี้ 2 วันนี้ มันยังเมาเฮิบเปิบอยู่ก็มี เออ มันเป๋นเรื่องจริงนะศรัทธา เออ มาก็ตุ๊กใจ๋ บ่มาก็ตุ๊กใจ๋นะ บางพ่องมาก็ทำหื้อป้อหื้อแม่สบายใจ๋ โอ้ ป้อแม่ตี้ลูกเต้ามาหันเปิ้นมาก็ตุ๊กใจ๋ เครียด น้อยใจ๋ นอนบ่หลับ หลายคนเป๋นอย่างอั้น หลายคนก็โทรมา อี่แม่นอนบ่หลับ ท่านอาจ๋ารย์ บ่าเดี่ยวนี้นะ เป๋นอย่างใด โอ้ ถามไปถามมา ก็เรื่องแบบตี้ว่านี้ แล้วก็หลายๆ คนตี้นอนบ่หลับ เพราะเป๋นโรคเครียดในหลายๆ เรื่องหลายๆ ราว ศรัทธาอี่ป้ออี่แม่ตังหลาย โรคภัยไข้เจ็บต่างๆ นี้เปิ้นบอกว่าเกิดจากเรื่องของอารมณ์นี้เยอะที่สุดเลย เอาง่ายๆ โรคฮิต โรคตี้น่ากลัวที่สุดก็คือมะเร็ง โรคมะเร็งนี้สาเหตุหลักก็คือมาจาก นอกจากเรื่องอาหารการกินนะ เรื่องของสุขภาพด้านอื่นๆ แล้ว สิ่งสำคัญคือโรคความเครียด พอมันมีความเครียดแล้ว มะเร็งเนี่ยมันชอบคนตี้เครียดขนาด ทำไมมันชอบอะศรัทธา เพราะมันแพร่เชื้อได้เร็ว มันจะแพร่เชื้อได้เร็ว ถ้าเฮามีความเครียดในเลือดของเฮา มันจะมีความเป๋นกรด มันจะมีสิ่งตี้ทำหื้อเลือดเฮาเป๋นกรด เพราะเลือดเป๋นกรดเนี่ย ไอ้ตั๋วเซลล์มะเร็งมันจะชอบ พอมันชอบมันก็แพร่กระจายไป ทำหื้อคนคนนั้นก็มีอายุตี้สั้นลงอะ เนื่องจากสาเหตุของความเครียดนี้ เจริญปอน อี่แม่มาเร็วฮะวันนี้ เจ้า สวัสดีเจ้านะ เดี๋ยวนี้บ้านโฮ่งนี่ได้มาเนาะ บ้านโฮ่งนี่ไปนึ่งแม่ เมืองฝางวันละแหละ ไปนึ่ง ไปนึ่ง แต่ว่าอาจจะวันตี้ มาวันใหม่ วันตี้ 7 วันตี้ 7 อะ หลัง ต๋อนนี้คือตี้บ่กล้าไปเพราะหยังอี่แม่ ปฏิทินหมดอะ ปฏิทินหมดอะ เออ ว่าความหวัง เอ้ย ต้องปิ๊กไปหาหลวงปู่วันพูกนี้เสร็จตี้เมืองฝางนี่จะตี๋รถไปตางเวียงป่าเป้า ไปขอเมตต๋าหลวงปู่แหมสัก 100 อี้น่ะ เพราะว่าหลวงปู่อยู่พิมพ์นักๆ นั่นน่ะ เดี๋ยวนี้จะเอาตังค์ไปจ่ายหื้อเปิ้นตวยเนี่ย ถ้าเปิ้นบ่หื้อแหม 100 ก็ ติดหนี้ 200 อย่างนี้นะ มาถึงโอนไป เออ เอาของหลวงปู่มายังบ่ได้จ่ายตังค์กับเจ้าน่ะ ยังเอามาแล้ว 200 300 ก็ดี ยังบ่ได้จ่าย จะเอาไป โอ้ เอาตังค์ไปหื้อหลวงปู่ 200-300 เล่มนะ หมดไปนี่นะแม่นะ เจ้า เออ จะนักแล้วเนาะ เออ นั่นน่ะ นี่ก็จะไปขอแหมสัก 100 ถ้าเปิ้นหื้อเฮาก็บ่จ่ายตังค์เตื้ออี้นะ เจ้า เจ้า เออ เนาะ อยากจะเอาไป เจ้า หลวงปู่เนาะ เออ อยากจะเอาไปหื้อหมู่อี่แม่เขานะกะ ปี้น้องตางอันบ้านโฮ่งโล ปี้น้องตางลี้โล เออ มันได้ กำ ก็มาถามนะ ก็ว่าปฏิทินได้แล้วอะ บ่ได้เตื้อนะ เออ น่ะ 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 เออ บ่ลืมอะ แม่ จะได้ก็ต้องไปหาครับได้นะ เนาะ เจ้า เจ้า ถ้าคนใดก็โทรมานะเจ้า สาธุแม่เจ้า บุญฮักษาแม่เน้อ สาธุ เจ้า สาธุเจ้า สาธุเจ้า อ่ะ แม่ เจ้า แม่สายทองนะ มาก่อนเพื่อจะทวงปฏิทินแล้วเนาะ ศรัทธาญาติโยม โรค สาเหตุของก๋านเกิดโรคต่างๆ มาจากความเครียด ความเครียดมันเกิดมาจากอะหยัง ก็เกิดมาจากอารมณ์ตี้มากระทบต๋า หู จมูก ลิ้น ก๋าย ใจ๋เฮา ถ้าเฮาบ่ปอใจ๋หยัง ถ้ามีอารมณ์นั้นมาเกิดขึ้น ทำหื้อเฮาหัน ทำหื้อเฮาได้ยินก็ดี เฮาก็จะเครียด ศรัทธา ความเครียดนี่ป้องกั๋นได้อย่างใด บ่ป้องกั๋นหื้อ ป้องกั๋นบ่หื้อเขามานินทา ก็ป้องกั๋นบ่ได้ ป้องกั๋นบ่หื้อหันสิ่งนั้นสิ่งนี้ ก็ป้องกั๋นบ่ได้ ป้องกั๋นบ่หื้อเฮาได้สัมผัสกับสิ่งตี้เฮาบ่ชอบใจ๋ ก็ป้องกั๋นบ่ได้ มันต้องเจอ บ่ตางใดก็ตางนึ่ง แม้กระทั่งตางความกึ๊ด นึกกึ๊ด ตางมโนเนี่ย มันก็มักจะกึ๊ดไปหาสิ่งตี้เฮาบ่พึงพอใจ๋ ทำหื้อเฮาเครียดนะ มันเป๋นอย่างอี้ตลอด เฮาจะเยียะอย่างใดอะ นะ เพื่อจะบ่เจอสิ่งเหล่านี้แล้วเฮาบ่เครียด ก็คือก็จะต้องมี ตางพระพุทธเจ้าบอกว่า เมตต๋าเนี่ย เมตต๋าพรหมวิหารนี่ ก๋านตั้งอยู่ในความเมตต๋านี่ จะทำหื้อเฮาบรรเทาในเรื่องของความโกรธลงไป ความโกรธ ความหงุดหงิด ความสบายใจ๋นี่ มันเป๋นสาเหตุของก๋านทำหื้อเฮาเครียด ศรัทธาญาติโยม ความหงุดหงิด ความบ่สบายใจ๋ ความบ่พึงพอใจ๋ต่างๆ นี้ เป๋นอารมณ์ในลักษณะของโทสะ หรือว่าความโกรธ ความโกรธนี้ทำหื้อเฮามีความเครียดเกิดขึ้น พอความเครียดมันเกิดขึ้น ศรัทธาญาติโยมจะสังเกตว่าเวลาเฮาโดนด่าก็ดีอะ โดนกลั่นแกล้ง บ่ว่าวิธีใดอะ โดนด่า โดนกระทบกระทั่ง แสดงกิริยาอาก๋านรังเกียจเนี่ย หันหน้าเฮาบิดหน้าหนีอะ เบ้ปากใส่อะ โอ้ อีนี้มันเป๋นอย่างนี้ ถ้าเฮาบ่มีสตินะ ถ้าเฮาบ่มีความเมตต๋าเนี่ย ถ้าเฮามีความเมตต๋าเนี่ย เมตต๋านี่มันจะจ้วยหื้อเฮาระงับอารมณ์ตี้บ่ปอใจ๋ได้เร็ว ตี้เขาเยียะอย่างอั้นเนี่ย โอ้ เขาบ่ฮู้ เขาบ่เป๋นอย่างอั้นอย่างนี้ เฮาก็กึ๊ดในตางเมตต๋า เฮาบ่โขดบ่เกลียดเขา แม้จะมาด่า จะมาทุบมาตี๋ เฮาบ่โขดบ่เกลียดเขา เรียกว่าเจริญเมตต๋าพรหมวิหาร อยู่ด้วยเมตต๋า ถ้าเฮามีเมตต๋าอย่างอี้นั้น ความโขดมันก็จะเกิดขึ้นยาก ศรัทธา คนเฮาทุกวันนี้นะ ถ้าอยู่ด้วยกั๋น โดยถ้าบ่มีเมตต๋าต่อกั๋นนะ มีเรื่องอย่างเล็กๆ น้อยๆ มันจะก๋ายเป๋นเรื่องใหญ่ไปหมดนะ วันนี้ฟังข่าว สามีภรรยา นอกอกนอกใจ๋กั๋น เมียไปมีสามีใหม่เนาะ ผัวก็ โอ้ อันน้อยใจ๋ตี้เมียเป๋นอย่างอั้น ถามเลิกก็บ่ยอมเลิก บ่ยอมหย่า ผัวบ่ฮู้จะใด ก็ไปมีเมียใหม่เหมือนกั๋น มีกิ๊กใหม่ เอาหื้องามกว่ามัน เมียก็คือมีจู้แล้วก็เลยลวดเอาจู้เป๋นสามีเหีย โอ้ ไปปะกั๋น ไปรำวงไปปะใส่กั๋น เอาไปเอามามีปากมีเสียง ตี๋กั๋น ชกต่อยกั๋น แม่ญิงตบกั๋น ป้อจายไปจ้วย ป้อจายไปจ้วย เยิ้งกั๋นไปเยิ้งกั๋นมา เอามีดเสียบกั๋นเนี่ย ศรัทธา อันนี้ก็เกิดจากอารมณ์ตี้มีความโกรธความเครียดเป๋นนี้ สุดท้ายก็เข้าคุกเข้าตารางไป คนนั้นก็ต๋ายไป แหมคนก็เข้าตาราง ศรัทธา อันนี้นะ ถ้าเฮาบ่มีเมตต๋าต่อกั๋น ปัญหาเกิดขึ้น มันก็จะก๋ายเป๋นปัญหาโลกแตก ปัญหาตี้จะสร้างความเสียหายหื้อกับตั๋วเฮาตวย กับญาติปี้น้อง กับสังคมตวย ศรัทธา ถ้าจะอยู่กั๋นอย่างมีความสุข ปี๋ใหม่ 2567 นี้เนาะ ก็ต้องทำอย่างสมเด็จพระสังฆราชพระองค์ทรงประทานพร เอาพุทธพจน์ เอาพุทธภาษิตของพระพุทธเจ้ามาเป๋นพรสำหรับปี๋ใหม่นี้ จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้ว จิตตี้มีเมตต๋าแล้ว จะนำสุขมาหื้อ นะ ถ้าเฮาอยากจะมีความสุข บ่อยากจะมีความเครียด ก็มีเมตต๋าต่อเปื้อนมนุษย์ตังหลาย ต่อคนตังหลายตี้มาล่วงเกินเฮาโดยประก๋านต่างๆ จะไปกึ๊ดนัก มองโลกในแง่บวกเข้าไว้ เวลาตี้ผ่านมาเฮาอยู่มาได้เถิงวันนี้แล้ว ต้องอดทนต่อไป สร้างบุญสร้างกุศลกั๋นต่อไป คนตี้มาใส่ร้ายกล่าวร้ายเฮา เขาก็ได้แค่ว่าแค่ปาก ถ้าเฮาบ่เอามาใส่ใจ๋ มันก็จบตรงตี้เขาปู๊น บ่ต้องมาเถิงเฮา เปิ้นขว้างขยะ ขว้างของสกปรกมา เฮาบ่ต้องไปฮับมัน ถ้าเฮาฮับมา เฮาก็ตุ๊กข์ เฮาก็เจ็บเอง เฮาก็ ถ้าอาจ๋ารย์พุทธทาสเปิ้นว่า เฮาฮับของสกปรกมา เราก็โง่เอง เฮาก็จะไปเหง้าเองกั๋นเนาะแม่เนาะ ป้อเนาะ เฮาบ่ต้องฮับสิ่งอย่างบ่ดี บ่ต้องฮับมาเข้าสู่จิตสู่ใจ๋ เวลาตี้มีอยู่ มีเมตต๋าหื้อนักเข้าไว้ แล้วชีวิตเฮาจะมีความสุข เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ขอดูเวลาสักหน่อย 21 นาฬิกา โอ้ 35 นาที ยังมีเวลาอีกเล็กน้อยเนาะ ก่อนตี้จะเปิดสายหื้อศรัทธาโทรมา ก็ฝากงานของหลวงปู่เน่อศรัทธา หลวงปู่หลวงป้อของเฮาเนี้ยนะ หลวงป้อต้านพระครูสุจิตตานุรักษ์ วันพรุ่งนี้ ศรัทธาปี้น้องเมืองฝางนะ ไปหื้อก๋ำลังใจ๋หลวงป้อ ไปสืบจะต๋าหลวงกับตี้วัดพระบาทอุดม พระพุทธบาทอุดมน้ำบ่อสว่าง ตี้เฮาเกยไปกั๋นทุกปี๋ ไปฮับปอนจากหลวงป้อ ไปฮับวัตถุมงคลจากหลวงป้อ ปี๋นี้มีหลายอย่างนะ บ่บอกเตื้อว่ามีหยังพ่องเนาะ ไปหันก็จะฮู้เอง หลวงป้อมีตึงปฏิทิน มีตึงบ่ากอกครูบานะ แล้วก็มีวัตถุมงคล ซึ่งหลวงป้อแจกทุกปี๋ศรัทธา เพื่อหื้อศรัทธาเอาไปสักการะปู๋จา ใผตี้จะเตรียมโฮงตาน เอาโฮงตานไปก็เตรียมตั๋วหื้อดี ปี้น้องห้วยงูในพร้อมแล้วเรียบร้อยแล้ว หลายตี้หลายตางก็ไป ปี้น้องตังสันทรายเน่อ ญาติโยม น้อง โยม ญาติโยมเนาะ ลุงแก้วเขาเนาะ ลุงแก้ว ต้าน สบต. สายัณเนาะ น้องลุนเนาะ ไปกั๋นเนาะ ปี้น้องหมู่เฮา ปี้น้องตังสันทรายเนาะ ปี้น้องสันทราย ปี้น้องต้นผึ้งสันทราย ปี้น้องสันทรายคลองน้อยเนาะ ญาติปี้น้องของอาตมาอยู่ตังเพเนาะ ไปปะกั๋นปู๊นเนาะ วันพูกถ้าบ่ปะปู๊นจะไปตวยหาบ้านนะ จะได้ไปกิ๋นก๋วยเตี๋ยวบ้านเปิ้นนะเนาะ วันพูกนี้จะไปร่วมงานตี้วัดพระพุทธบาทอุดมน้ำบ่อสว่าง ศรัทธาญาติโยมปี้น้องตังเวียงป่าเป้า ฮู้สึกว่าจะมีมาอยู่เหมือนกั๋นเนาะ เวียงป่าเป้า ปี้น้องจังเจียงใหม่ แล้วก็ปี้น้องตังอำเภอฝาง แม่อาย ท่าตอน ชัยปราการนะ โอ้ อี่แม่มาแล้ว อี่แม่มาแล้ว เจริญปอนแม่รัตดา ฮะ อี่แม่เบาวิทยุเลยเจ้า โอนแล้วเหรอ รับ กดทำไม รับสายแล้ว อ่ะ กดได้เลย แม่พูดได้เลย เอา เจริญปอน แม่น้อยบัวไข กราบนมัสการเจ้า ฟังอยู่นะ เจ้าแม่ เจ้า ของขึ้น สวัสดีปี๋ใหม่นะอาจ๋ารย์เนาะ เจ้า ขึ้นดารุณีกา ปฏิทินบ่ได้ไปเอาเตื้อ อ๋อ บ่เป๋นหยัง แล้วแต่ เมื่อไหร่ บ่ได้ไป บ้านป้อแก้วสักกำวันนั้นนะ เออ หมดหมู่กำ เอาเนาะ รถ เอารถเสียงให้ล้ม โอ้ น่าลึกน่ะ ระวังเนาะ เลยไม่ล้ม เลยเจ็บหัวเข่า นอนอยู่บ้านลูกเว้ย โอ้ ปันหอมปันหาย อยู่ดีมีสุขเนาะ เจ้า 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 เออ ระมัดระวัง อายุนักแล้ว ร่างกายบ่แข็งแรง ขี่มอเตอร์ไซค์อันตราย แม่ยายไข เจริญปอน แม่ย่าหลง บ้านบวก อำเภอลี้ เจ้า อยู่ไหนไปเนี่ย โอ้ อยู่เมืองฝางเพ่นี่อี่แม่ เออ แม่อันได้แล้วดูอันปฏิหลวงพ่อฝากมาสามเล่ม ดู โอ้ หลวงพ่อฝาก นี่ เสียห้าแก่น เออ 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 ดี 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 ดีแล้ว ดีแล้ว เอาปั๋นคนอื่นยืมกะไปเอาไว้ตี้เดียว ปั๋นจ้ะ เออ น่ะ ดี ไม่เอาอันเดียวแล้วนะคะ เออ นั่น เออ ไปเอาไว้หลาย มันเหมือนกั๋น ปี๋แล้วเป๋นหื้อห้าเล่มปอ โอ้ ปี๋นี้หื้อสามละ เศรษฐกิจดีนะ สามเล่ม ได้ประกอบอีกห้าแก่น เออ สาธุนา เดี๋ยวค่อยปะกั๋นเนาะ เจ้า เออ ได้แล้วบ่ห่วง แม่ แล้ว ใค่ไปแล้ว ใค่หนุ่ม เออ ใค่หนุ่มกะ ก็ไปซื้อรถตี้อำเภอกะ อี่แม่ ไปแจ้งเกิดทำไมอ่ะ เออ ไอ้หนุ่ยไปตวยเปี้ยน ไปผ่อเปี้ยนนี่ เออ น่ะ อู้ หลวงป้อใจ๋ดี ลูกก็ ผ่านแล้วอัน ไปตวยเปี้ยนแล้ว เออ หลวงป้อใจ๋ดี ปะกั๋นเต๊อะนะ ใค่ใจ๋ดีแต๊ โอ้ ใจ๋ดี ใจ๋ดี เต๊อะ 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 เออ ใผปะก็ยิ้มมา เอ้ยแม่ มีหยัง ยิ้มอย่างเดียว เออ สาธุนะแม่นะ บุญรักษา เจ้า เอา เจริญปอน แม่อุ๊ยสะเมิง เจ้า ไหว้สาเจ้า แม่อุ๊ยฟังแม่วางเรดิโอนะเจ้า โอ้ แม่วางเรดิโอชัดเจนดีเนาะ เมื่อใดเจ้า เมื่อใดก็ไปฟัง เมื่อใดจะมาสะเมิงนะ แต่นั่นแฮะ สะเมิงมันมีแม่เล็กอะ เอ้ย มันมีแม่เล็กอะ เมื่อใด เมื่อใดอะ แล้วก็จัดงานก่ะ จัดงานใหญ่ๆ จัดงานก่ะ ก็อาจ๋ารย์ไปล่องานเนาะ ไปล่อเกี่ยวเบ็ดป๋านี่ เอาน้ำเผิ้งมาล่อลังนึ่งก็ถัดไปอยู่เนี่ย โอ้ มาเมื่อใดก็จะเอาถวาย ถวายอยู่นะ เออ มีโอกาส มีโอกาสไปอยู่อีกแบบ นะ เจ้า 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 เป๋นก๋ำลังใจ๋ต้านนะเจ้า สาธุ สวัสดี หวัดดีปี๋ใหม่อีแม่ แม่อุ๊ยอิน แม่สาบสะเมิง แม่บัวลอย ชัยสวรรค์ อีแม่ วันพูกเสร็จจากนี้จะแวะไปหา ยัง ถ้าแวะไปมาหาอีแม่นะ บริจาคหื้ออีแม่สัก 100 เอา ได้ก่ะ ได้ก่ะ วันพูก แล้ว ร่วมบุญ อาจ๋ารย์ขอปฏิทินกับบ่ากอกมาหื้อแม่จึงเน่อ เจ้าแม่ ได้ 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 เออ อีแม่จะโทรหาอาจ๋ารย์ กั๋วอาจ๋ารย์จัดรายก๋านตี้อื่น อีแม่เลยบ่โทร อ๋อ พอดีฟังรายก๋านก็จับพอดีเนาะ โอ้ เจ้า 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 แม่จะลงอยู่บ้านนี่รอเจ้า เออ บอกแม่อันเทพประสาน เยี่ยมแม่ผง แม่ย่าผง พูกจะแวะหาเปิ้น เจ้า มัดมือหื้อหน่อย เจ้า น้องอัน อีน้องบุญทา เออ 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 สมพินบุญทาเน่อ จะแวะหาแม่อุ๊ยไป เจริญปอนแม่สุแก้ว แม่สุแก้ว คำอ้วน แม่เจนจิราเจ้า ฮะ อ๋อ แม่เจนจิราเจ้า เจ้า บ้านปิน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า โอ้ สาวพะเยากั๋นนี่ พะเยานี่สาวงามนะ ฮะ สาวน้อย เจนจิรา บ้านปินเจ้า โอ้ โยมแม่ ฟังชัดเจนดีกา ตางปุ้น แป๊บๆ หายๆ โอ้ มันอย่างไรอะ บางกำก็ได้ยิน บางกำก็หายไปเป๋นกำเจ้า วิทยุจะคลื่นมันไก๋ยะ เจ้า แม่ฟังจากไหน ฟังคนฮักพะเยาเจ้า โอ้ คนฮักพะเยา ฮักกั๋นแต๊ๆ เน่อ อันนี้ก็ฮักคนพะเยานะ ขอบคุณอีแม่เน่อ บุญฮักษา อยู่ดีมีสุขแม่ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เอา คนฮักพะเยา เอ้า เจ้า เอา แม่เจนจิราเนาะ สาธุ เจ้า เจริญปอน แม่ย่า แม่จันเรือนใส เจ้า เหาะมาแหมแล้ว ขอร่วมทำบุญ 500 เน่อ แป๋ง อ๋อ ฮั้วนะ อ๋อ ฮั้วนะ อุ้ย สาธุ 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 บุญใหญ่บุญหลวง อีแม่ สาธุ เดี๋ยวจะจด เจ้า อีแม่ อีแม่จดอันรวมตวยเฮาหั้นเนาะ เฮาสองรอบ เจ้า เออ อีแม่รวมตวยเฮาหั้น เจ้า ได้เลย รวม 500 เนาะ เจ้า อีแม่ เดี๋ยวถ้าได้เลขตี้บัญชีของอันวัดพรหมมงคล จะหื้ออีแม่โอนเข้าหั้นเอาเนาะ หื้อเปิ้นจดไว้ ได้เลย เจ้าแม่ โอ้ ดีใจ๋ ดีใจ๋ตวย อินดูเปิ้นอีแม่ ไปผ่อเต๊อะ มันอันดินก๋องงกก๋องงุน แล้วก็ถ้าบ่ทำมันก็หยดลงไปตี้บ้านจาวบ้านอี้น่ะ มันก็ทำความเดือดร้อนเนาะ เออ ก็ดีแล้ว เฮาก็ได้ทำบุญเนี่ย กู้วัดกู้วาเนาะ เออ เจ้า เจ้า เออ จ้วยกั๋นไป ศาลาดิษมันก็ โอ้ อยู่ตวยครูบาอาจ๋ารย์เนี่ย แกจ้วยงานคับป่วยอะแม่ ก็หันใจ๋แก ดีละ ดีละ กระจายกั๋นไปทั่วทุกทิศนะ เจ้า อีแม่ เออ จ้วยกั๋น จ้วยกั๋น สาธุแม่นา บุญฮักษา ชัดเจนดีเจ้า ไหว้สาเจ้า ปั๋นปอนหน่อยละ อ๋อ บ่ปั๋นนะ มันยาว เสียเวลา สาธุ มีความสุขความเจริญยิ่งๆ ขึ้นไปกู้คนเนาะ เออ เอาไป ดีละ เออ แม่อุ๊ย แม่อุ๊ยใหญ่ของคลื่นสีขาวเฮา โอ้ จ้วยก้าอันน้ำก้าไฟทุกเดือนเน่อ ศรัทธาอันนี้นะ เจริญปอน แม่สุแก้ว คำอ้วน แม่สุแก้ว ศิลาพรเจ้า เจ้า เจ้า เอ๊ะ โอ้ เหมือนซ้อนกั๋นเนี่ย อันนั้นคำอ้วน นี่ศิลาพรอยู่นี่นี่ เออ อีแม่ ไปคำอ้วนได้อย่างใด ศิลาพร สิเตี้ยมาน้องละ เออ นะ เออ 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 ฟังชัดเจนนะเจ้า คลื่น 98.75 วัดห้วยตองสักนี่นะเจ้า ต้านพระมหา เจ้าโยมแม่ ตะกี้ก็หันโทรมาหื้อก๋ำลังใจ๋ต้านเสน่ห์ ขอบคุณอี่แม่เน่อ เจ้า กราบไหว้สาเด้อ เจ้า ประเดี๋ยวนี้มีเมืองฝางปู้นแล้วเนาะ มีเมืองฝางปู้นแล้ว เจ้า เจ้า แม่สุเกี้ยว แม่สุเกี้ยว ศิลาพร ก็ฮ่วมบุญกับหลวงป้อฝางแล้วเด้อ ดีแล้ว สาธุแม่ เจ้า แม่สุเกี้ยวฮับสังตวยเปื้อนเจ้า โอ้ สาธุ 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 เจ้า สาธุ สาธุเด้อ เจ้าแม่ เออ แม่สุแก้วฮับสังไปแล้วเนาะ เจ้า กราบไหว้สาเด้อ เจ้าแม่ สุเกี้ยว ศิลาพร สิเตี้ยเด้อ เออ เน่อ เอา แม่คำ แม่คำสันขวาง เจ้า โอ้ แม่คำสันขวาง พะเยาปู้นนี่ ฮะ เจ้า เจ้า โอ้ อี่แม่ฟังชัดเจนดีก่อเจ้า เจ้า แม่ฟังชัดเจนดี วันนั้นแม่หลวงป้อเปิ้นพากบักกอกกับพาก โอ้ ปฏิทินมาหื้อแม่ น่าจะ แม่โอนตังค์ไปหื้อเปิ้นพร้อมวันอาทิตย์นี่ 600 เด้อ ดู โอ้ ดี ดี สาธุ อนุโมทนาบุญกับแม่เน่อ เจ้า ของแม่ 500 ของยายอันคนข้างบ้านนี่ โยมบ้านข้างบ้านนี่ เปิ้นก็พากไป 300 เป๋น 600 โอ้ บักกอกแปงลูก เดี๋ยวจะ เปิ้นพากปฏิทินมาหื้อแม่สะ ห้าใบ โอ้ ได้ หลวงป้อเปิ้นใจ๋ดี หลวงปู่นี่ โอ้ เจ้า แม่ก็โอนตังค์ไปหื้อเปิ้นแล้ว สาธุแม่ สาธุบุญตวยแม่เน่อ แม่เอาร่วมทำบุญตวยเน่อ โอ้ หลวงป้อเปิ้นเยียะเปิ้นสร้างหลายอย่างอี่แม่ พระวิหาร แม่ก็ พระระฆัง ใค่ทำบุญ แม่ก็ใค่ทำบุญตี้ต้านมหาว่าเปิ้นก๋องดินตะกี้แม่ เออ เดี๋ยวค่อยบอกกั๋น เดี๋ยวค่อยบอกกั๋นเจ้า เออ ได้ ได้ เจ้า เดี๋ยวเฮาอันได้เลขบัญชีก่อน ค่อยโอนเข้าของเปิ้นเลย เนาะแม่เนาะ เจ้า สาธุเจ้าแม่ เจ้า เจ้า กราบไหว้สาเน่อ แม่เป๋นก๋ำลังใจ๋หื้อต้านมหาเตเน่อเจ้า สาธุแม่ สาธุ บุญฮักษาแม่เจ้า เจ้า ครับ เจริญปอนแม่ แม่ฉลาดเจ้ซ้อนโทรมาใหม่ เออ มา เจริญปอนอี่แม่ ฮับแล้วแม่ เจ้าแม่ ฮะ แม่หมอเปิ้นโทรมาเหมือนกั๋นนี่กะ โอ้ อันโทรมาเมื่อใด แม่หมอเปิ้นอู้ตะกี้ว่าเปิ้นโทรไปดักปิ้ง บ่ตอบเลย โอ้ โทรเมื่อใดนี่ฮะ หลายวันแล้วเจ้า อ๋อ อ๋อ เดี๋ยวจะเข้าผ่อ ว่าอย่างใดจ๊ะแม่หมอ แม่หมอเปิ้นเดี๋ยวน่าก็เรื่องเงินน่ะ ก็จะโทรไปจะโอนไปน่ะจ๊ะ เอาไว้หั้น เดี๋ยวจะไปเก็บคนเดียว กึ๊ดเถิงอยู่ เดี๋ยว เออ บอกเปิ้นเต๊อะ กึ๊ดเถิงอยู่ว่าอยู่แหละ เออ จะไปหาอยู่ก่ะ โอ้ ปี๋ใหม่ โลด เจ้า มาวันไหนหมดเนาะ เจ้า เจ้า วันพูก เปิ้นก็ว่า วันพูก แม่หมอว่า ถ้าวันนี้ เปิ้นจะมาวันใดหื้อนะ อาจจะเป๋นวันพูกหรือวันฮื้อเจ้าก็ได้แม่ เจ้า เจ้าเน่อ ขอบคุณแม่นะ เจ้า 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 สาธุเจ้า สาธุ บุญฮักษาแม่เจ้า เจริญปอนแม่ดวงดี นารัตะ เจ้า อัน ท่านแม่ เจ้า ขออัน ปฏิทินกับตึงหลวงพ่อสักอันเด้อ เจ้า แล้วก็บ่าก้อแก่ๆ นะ โอ้ ก็แก่นเดียวกะ แล้วแต่เปิ้นจะหื้อเจ้า อ๋อ ได้กะ ได้กะ จะเอามาแป๋งยามันน่ะ จีไปป่วย โอ้ นี่ ได้ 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 เจ้าแม่ เจ้า เจ้า เดี๋ยวแจกแข่งไปหื้อแม่ เจ้า สาธุ สาธุเจ้า เจริญปอน โยมแม่รัตดา อัครเรือน ไหว้สาเจ้า โอ้ มาแล้ว มาแล้ว โยมแม่เฮา นี่ได้สายแรก แม่ก็ไปลอยอะหยัง อีน้องเอาโทรศัพท์ยื่นหื้อ เออ เจ้า ได้แล้ว อ้าว เจ็บคอ ยังมันอันลืมอู้ต้านมหาว่ามันเป๋นโรคไอ้หลอดลม มันก่อนเสียงแม่มันจะใหญ่อี้ อ๋อ อีแม่ อีแม่ แม่กิ๋นอันนั้นได้ก่อ ฟ้าทะลายโจรน่ะ ฮะ ฟ้าทะลายโจรเนี่ยมันขมๆ หน่อยนะ แล้วก็อันนี้ก่ะ มากิ๋นยาไปโฮงบาลก็มันก็บ่หายเนาะ เสียงน้อย แต่บ่าเดี่ยวฟังเปิ้นอู้กั๋นเสียงน้อย อิจฉาเปิ้น โอ้ย เออ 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 ไปอิจฉาอย่างเสียงอีแม่ก็ม่วนดีนะ เสียงอย่างเอี้ย แต่ว่าเจ็บคอเนี่ยมันม่วน ต้องหาอย่างกิ๋นแล้วหื้อมันหาย คลายเคืองนะมันบ่เจ็บ อ๋อ แล้วมัน คลายเคือง เจ้า เจ้า แล้วก็กระเดียวไอ้ แล้วก็ อ๋อ แล้วเฮาต้องไปซื้อมาอ่ะ เออ ใจ้แม่ มันมีอันเวียใบเขียวๆ เอาต้มกิ๋นก็ได้ เฮาก็ แต่ถ้าเฮาเจ็บคอระคายเคือง เฮากิ๋นตั๋วนั้นหายแม่ เจ้า อ๋อ ใจ้ครับ นั่นเลยเป๋นเสียงใหญ่อ่ะ เจ้า เดี๋ยวถ้าไปหาแม่ เดี๋ยวจะเซาะไปฝากเน่อ เจ้า เจ้า สาธุบุญนะแม่นะ อยู่ดีมีสุข เจ้า กราบไหว้สาเนาะ แต่ว่าแม่โอนไปแล้วเน่อ เจ้า แม่เจ้า เจ้า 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 อ้าว ปี้น้องลำปางมารออยู่นี่ อ้าว อี่แม่อู้เลย ไทลื้อ ไทยอง แม่ก็ต้องฮ้องสันก๋ำแปงโตย โอ้ ดีก่ะ บอกหื้ออี่น้องตวยเน่อ จะได้มีความมั่นคง เจ้า แม่ฮ้อม 500 ได้เก่า โอ้ ได้สัก 5,000 ก็ได้แม่เจ้า 500 ฝาก 500 ก่อน เอายาตี้ต๋าดีมาฝากโยมแม่หน่อยเน่อ น้อง เจ้า น้องตุลุง เจ้า ได้ก่ะแม่ เจ้า ฮ้อม 500 ก่อนเนาะ ค่อยว่ากั๋นเนาะ เจ้า แม่ สาธุ สาธุ บุญฮักษา ได้ทำบุญตวยกั๋นปี๋ใหม่เจ้าแม่ สร้างก๋ำแปง แต่ต๋อนหลับปะนี่ ลูกเจ้าไปตักบาตรได้มา สาธุ โอ้ เจ้า เจ้า ดีเน่อ อนุโมทนาบุญตวยแม่นะ เจ้า จะไปเมืองฝางก็เอาของดีมาฝากหน่อยเน่อเจ้า เจ้าแม่ สาธุ สาธุ สาธุเจ้า แม่กับแก้ว ศรีอินทร์แก้ว 21 นาฬิกา 50 นาที เหลือแหมสัก 5 นาทีเนาะ อ้าว ศรัทธาญาติโยมใผตกค้างอยู่โทรมาเน่อ อู้เอิญไปเถิงปี้น้องตางเมืองน่าน อี่ป้อหลับแล้วกา ป้อหนานประเสริฐนาน้อย ป้อน้อยบุญปั๋น มโนคร เมืองฝาง หลับแล้วลือ เนาะ เออ วันนี้นี่เจอสองดอกตั้งแต่เจ๊ามาตี 3 เถิงตี 5 ศรัทธา แล้ววันนี้เดินทางวันค่ำก็เพลียเหมือนกั๋นนะ ต๋าจะปิดแล้วนี่ ต๋าจะปิดแล้วนี่ แม่ยายพรยังบ่หลับบ่นอนเด้อ เดี๋ยวหื้อ แม่ยายพรปากได้เลย หลับแล้ว เออ โทรศัพท์มันดีนั่นน่ะ ยายพรเนี่ย ดับปิ๊งไปเลยอะเนาะ ปี้น้องเมืองฝางเฮาเน่อ วันพูกปะกั๋นตี้วัดพระพุทธบาทอุดมน้ำบ่อสวาเนาะ มาปะกั๋นทุกปี๋เนาะ เฮาปะกั๋นตี้วัดพระพุทธบาทอุดมน้ำบ่อสวาตี้นี่ หลวงปู่เปิ้นได้เมตต๋านิมนต์พระสงฆ์องค์สังฆเจ้ามาเจริญพระพุทธมนต์สืบจะต๋าหลวงหื้อกับปี้น้องหมู่เฮา อ้าว ฮับแล้วอย่างไร อ้าว เจริญปอน หลวงปู่เปิ้นได้เมตต๋า นิมนต์ อีแม่ปิดยุก่อน ปิดยุก่อนแม่เอ้ย ไหว้สาเจ้า เจ้าแม่ ท่านอาจารย์ เจ้าแม่ อวยพรปี๋ใหม่นะเจ้า เอาว่าไป เออ ขอหื้ออันอยู่กับป้อออกแม่ออกไปตลอดปี๋ตลอดเต้าตี้จะอันเวินได้นะเจ้า อยู่ได้ต๋อนหื้อก็อยู่เน่ออีหนอ เจ้า อยู่ไปจ๋นกว่าจะได้จะ เสี้ยง เจ้า เสี้ยงบุญเนาะ ปี๋ 30 ปี๋เจ้า จ๋นกว่าจะเสี้ยงบุญเนาะ เออ เจ้า ขอหื้อเจริญ เจริญนะเจ้า สาธุบุญฮักษาอีแม่ เจ้า นะ อยู่ดีมีสุขอีแม่เอ้ย อ้าว เจริญปอน แม่ยายพรร้องวัวแดงอย่างใด บ่ได้ยินเสียงนี้ บ่ได้ยินนะ ยายพรน่ะ โอ้ เอาไปแจ่น้ำไป วิทยุยายพร เออ อันโทรศัพท์อ่ะ บ่ได้ยินยายพร สลับสาย อ้าว เจริญปอน มันบ่ได้ยินนะยายพร อ้าว อ้าวแม่ สาธุ อ้าว เจ้าแม่ ลูกก็มา แม่ฟังเยอะ เปิ้นตัดสถานีแล้ว โอ้ ตัดแล้วเนาะ ได้ยินแล้ว โอ้ เจ้า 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 อ้าว มันนั้นหมดเวลาเปิ้นแล้ว เมืองฝางเปิ้นนั้นตั้งออโต้ไว้เจ้าอัน เปิ้นพูกปะกั๋น พูกปะกั๋น กิ๋นข้าวงายไหนดี เจ้า เลี้ยงข้าวงายกำเลี้ยง วันพูกจะไปเจ๊าเจ๊า ไปจ้วยกวาดวัดตวยนะ เจ้า มากิ๋น มากิ๋น เจ้า วัดพระบาทอุดมด้วยกั๋นก่อน เจ้า ตันกะ เดี๋ยวจะไปนอนกับตุ๊ปี้เลิน แล้วก็จะปากั๋นไปเจ๊าเจ๊าแม่ นั่นแหละ อีแม่จะไปถามปลาย่างไปหื้อ โอ้ จะมากิ๋นปลา โอ้ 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 ห้ามติดสินบนกะ มันดี สาธุ ฮู้เหียก่อน ฮู้เหียก่อนมันหิวนะ ฮู้ โอ้ ฮู้เหียก่อนมันหิว บ่ต้องเอาหยัง มีข้าวต้มหั้นก็ปอแล้วอีแม่ สาธุเน่อ เจ้า อ้าว บุญฮักษา สาธุ บุญฮักษา บุญฮักษาเจ้นเดียวกั๋น จ้า ลูกพระมหา อยู่ดีมี ก็บุญฮักษาหนักๆ เน่อ บุญฮักษาจ้า เจริญปอนแม่ อ้าว ศรัทธาญาติโยม ต๋อนนี้ 21 นาฬิกา 54 นาที จะฮับแหมสามสายแล้วจบข่าวเนาะ อ้าว ยายพร ของโทรศัพท์ของยายพรน่ะ อันอาตมาอู้ไปอะ แล้วบ่ได้ยินเสียงแม่ยายพรเนาะ สองสามเตื้อแล้วนะ ญาติโยมจากตางลำปางก็ โอ้ ต้านอาจ๋ารย์ฟังอยู่เน่อเจ้า สาธุ สาธุ โยมแม่พิสมัย เขื่อนคำแสน แม่อุ๊ยบุญ สว่างวัน บ้านป่าลาน ไหว้สาเจ้า วันนี้บ่โดนน็อกเนาะ น่ะ บ่น็อก บ่น็อก เจ้าจ๋นเรียบเวทีนะ อู้เก่งลอ เออ บ่เก่ง วันนั้นโดนน็อกกะบ่ฮู้ตั๋วกะ น็อกกะ ป๋ายกลางเปิ้นเน่อวันนั้นน่ะ เออ เลาะเจียกเนี่ย ตี๋เลาะเจียกเลยกะ โชคดีปี๋ใหม่เน่อพระอาจ๋ารย์ เจ้า อี่แม่ก็เหมือนกั๋นนะ โชคดีมีสุขนะ เจ้า สาธุ สาธุ เจ้า แซวเหียหน้อย เจ้า ขอบคุณ ก่อนนอน ขอบคุณ ขอบคุณนะ เจ้า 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 บ่ฮักบ่แซวเนาะ ฮักกั๋นแปงกั๋น ฮักเป๋นลูกเป๋นเต้า ฮักเป๋นแม่ เอ้า ตะกี้ไปแวะหาอุ๊ยเน่อ ศรัทธา แม่อุ๊ยหม่อนสา หม่อนสา แก้วพรหมเนาะ บ้านเปิ้นอยู่หลังอันวิทยาลัยการอาชีพเมืองฝางนะ อายุได้ 86 ปี๋ ศรัทธา อู้ แข็งแรงอยู่เนาะ แม่อุ๊ย แม่หม่อนสา อยู่กับลูกเปิ้น ปี้เพ็ญ แล้วก็อันปี้ แม่ทองสายเนาะ เป๋นลูกสาวเปิ้นนะ ก็ได้ไปแวะมัดมือหื้ออุ๊ยหม่อน เปิ้นมาบ่ได้วันพูก ก็ว่าวันพูกนี้จะบ่มีเวลาไปหาเปิ้น ก็เลยแวะไปหาเปิ้นเหีย วันนี้ก็ได้มาเมืองฝาง ก็มาส่งครูบาอาจ๋ารย์ ต้านอาจ๋ารย์ทรงพล พรหมขาว ปราชญ์ล้านนาของเฮาอีกต้านนึ่งตี้มีความเชี่ยวชาญในเรื่องของตั๋วเมือง ตั๋วธรรมอย่างต่างๆ เนี่ยเนาะ ต้านอาจ๋ารย์ก็เป๋นอดีตเดิมเป๋นครูบาอาจ๋ารย์ของอาตมา เป๋นพระสงฆ์ แล้วเปิ้นสึกขาลาเพศไปก็ยังบ่ทิ้งเรื่องของเรื่องน้ำเรื่องธรรมเนาะ ได้ดูแลธรรมตี้ไหนบ่ดี เปิ้นก็ไปจ้วยซ่อมจ้วยหยังนะ ธรรมปื๊นเมืองของเฮานี้ เจริญปอนแม่หม่อน ตันวงศ์ เหล่าป่าก๋อย เจ้า ไหว้สานะเจ้า เจ้าแม่ เดี๋ยวนี้ต้านมหาเปิ้นอยู่เมืองฝางเปิ้นอี้ มาเมืองฝาง มาจัดรายก๋านตี้ห้วยงูในพี้นี่อี้แม่ มาค่ำตะนี้ เจ้า ตัดตี้ตั้งแต่ทุ่มมาจ๋นเถิงเดี๋ยวนี้นะ เจ้า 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 อัน แม่ก็อย่าไปขึ้นไปนะ เมืองฝางนะ วันใด ถ้าแม่ขึ้นไปแม่ก็อย่าไปตานหลวงพ่อ เจ้า ดีก่ะ เจ้า ดี ดี แต่บ่ได้มาเตื้อวันพูก วันอื่นเนาะ เจ้า อ๋อ สาธุ สาธุแม่นา บุญรักษา เวลาหมด หมดเวลาแล้วแม่เจ้า หมดเวลาแล้ว เจ้า โยมแม่เจ้า เจ้า สาธุเน่อ บุญฮักษาทุกท่านทุกคนตี้ติดต๋ามรับฟังรายก๋าน เอ้า แม่สันชัย บุญหมื่น มาอีกสาย ฮับก่อน เจริญปอนแม่ เจ้า ไหว้สาเจ้า พอดีแม่ไปงานขาวดำมาแล้วได้ยินเปิ้นใค่หัวม่วนเนาะ โอ้ นั่น แม่ก็เลยอดบ่ได้เลยโทรอีกคำ อ๋อ ใค่หัวตวยเปิ้นเก้าอี้ เออ เออ ม่วนแต๊ม่วนว่า ต้านอู้ก็ม่วนเนาะ โอ้ เจ้า เจ้า สาธุแม่ เจ้า เจ้า สาธุนะเจ้า เจ้า บุญฮักษาแม่นะ โยมแม่โยมป้อ เจ้า เจ้า แม่ยังบ่ได้โอนตังค์หื้อเตื้อเน่อ เจ้า เออ เดี๋ยวจะได้ เจ้า ฮ่วมก๋ำแปงอยู่ ตะกี้อู้เรื่องก๋ำแปง อี่แม่บ่ได้ฟังสิครับ อ๋อ แม่บ่ได้ฟัง แม่ไปงานขาวดำมา ตุ๊ลูกเป๋นเจ้าภาพสร้างก๋ำแปงหื้อเปิ้นตี้วัดอัน วัดพรหมมงคลต้าเลาะ 1 ล็อก เออ 2 ล็อกแม่ 10,000 บาท แต่ว่าล็อกละ 5,000 แม่ อ๋อ เจ้า เจ้า เออ เดี๋ยวค่อยบอกกั๋นนะแม่เนาะ เจ้า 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 สาธุนะแม่เน่อ เจ้า สาธุเหมือนกั๋นเจ้า สาธุเจ้า โอ้ เวลาหมด ศรัทธาก็ยังโทรมา เอ้า ขออีกสายนึ่ง เอ้า ตันก่อนนี่ เจริญปอนแม่ ไหว้สาเจ้า เจ้าแม่เจ้า หวัดดีปี๋ใหม่เจ้า หวัดดีปี๋ใหม่ อยู่ดีมีสุขเน่อ ปี้น้องโป่งหนอง เจ้า ท่านมหาก็อยู่ดีมีสุขเลยเจ้า เออ เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า โรคภัยไข้เจ็บห่างก๋ายห่างตั๋ว เจ้า เจ้า สาธุเจ้าแม่ เจ้า เวลาหมด หมดเวลาก็ขออำนวยปอนหื้อศรัทธาญาติโยมทุกท่านทุกคนอยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ มั่งมูลตุ้นเต้า กึ๊ดอะหยังก็สมความมุ่งมั่นปรารถนา จุเรื่องจุประก๋านตี้ฟังอยู่ตางบ้านทุกท่านทุกคนเน่อ อายุ วัณโณ สุขัง พลัง ศรัทธาญาติโยม แม่ยายพรลู่มาติ๊กๆ ได้ แม่ยายพร แม่ยายใดโทรมาตัด โทรมาตัด เป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เสียง FM 104.5 เมกะเฮิรตซ์ เนื่องในเทศกาลสีสันแสงสว่างแห่งความสุข ประเวณียี่เป็ง ลอยกระทงเจียงใหม่ในปี๋นี้ วัดพระสิงห์วรมหาวิหาร ขอจวนเจิญเจริญพรมายังศรัทธานาบุญทุกท่าน ฮ่วมบำเพ็ญมหาผลานิสงส์ ถวายโคมไฟโคมประดับในงานประเวณียี่เป็ง จ๋ำนวน 84,000 ดวง ต๋ามจ๋ำนวนสังขยานับได้ แห่งพระสัทธรรมขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า ตี้ได้